ตรงกับวันศุกร์ตี้ 24 ของเดือนเมษายน 2563 24 จากนี้ไปก็บ่กี่วันเนาะ เมษานี่ตึก 30 นะ เดือนเมษาก็จะผ่านพ้นไป จะจากเฮาไป ปี๋หน้ามันก็จะมาแถมอีกอะเนาะ วนเวียนกั๋นไปอย่างอี้นะ วันเดือนปี๋ แถมกี่วันก็เดือนพฤษภาก็จะออกมา เดือนพฤษภานี่ก็จะเข้าสู่ฤดูฝนตก ความจริงก็เมษานี่ก็ฤดูฝนแล้วนะ แต่มันยืดเยื้อมาเด้ มันยืดเยื้อมา มืดๆ มา มันก็หายไป บ่แน่นอนเนาะ ก็อดใจ๋รอไปเนอะ มันตึงตกวันใดวันนึ่งเนอะ ศรัทธา มันอากาศเดี๋ยวนี้แห้งแล้ง มันฮ้อน แต่ศรัทธาจะไปฮ้อนใจ๋อี้ก็แล้วกั๋นนะ ฮ้อนร่างก๋าย ปะทู่ หันสลาเยก๋านก็ปิ้นดีอินดู เอายัง เอายัง เหือปิ๊เหือย่อยแต๊ เนี่ย สตังค์นี่นะ กั๋นได้มันมา กั๋นเหิมไหลไข้มันย่อย มันจะว่าได้มาง่ายๆ นะ ยิ่งสมัยนี้นี่ ไผมันออกบ้านออกจ้องไปไหนนี่ มีกาเนี่ย สตังค์ 20 บาทก็มีกาเนี่ย โยมเนอะ ได้อันใดมาก็เก็บเงียบไว้ดีๆ เนาะ จะไปกิ๋นง่าย โอ้ย ถึงเวลาคับขันมาเนี่ย แต่ก่อนนี่ เปิ้นว่าตุ๊เจ้าเปิ้นปิ้นตุ๊โลงมาเมิน สตังค์อันใดก็มีนักอยู่ เปิ้นว่านะ ศึกหาลาเพศไปเนี่ย โอ้ย เสร็จนะ เหมือนกับเฮาจะกิ๋นข้าวกับแกงนี่นะ กั๋นมีจ้อนแล้วบ่ต้องนึกถึงบุญคุณจ้อนละนะ เวลาไฟดับก็จะนึกถึงบุญเตน มันจะมีอย่างเอี้ยเนาะ เวลาเฮากิ๋นข้าวกิ๋นแกงเนี่ย กิ๋นข้าวกับน้ำแกงนี่นะเนาะ เอาจ้อนบ่มีนี่ ตะเซาะหยัง จำเตเอาตองแปงจ้อนก็มีนะ สมัยเมื่อก่อนนะเนาะ ไปกิ๋นตังกลาง ก็จะไปลุกกั๋นมาเตอมันเจ้าอยู่เนอะโลงเนอะ ก็เดี๋ยวก็มาเอิ้นเอ่ยสถานีต่างๆ เนาะ เอาไหว้พระก่อน อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัทธาเทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปันนยิโก ปัจจัตตัง เวทิตะโป วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะติตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ Āhuneyyo pāhuneyyo dakkhiṇeyyo añjalikaraṇīyo anuttaraṃ puññakkhettaṃ lokassāti. Jayanto bodhiyā mūle sakyānaṃ nandivaḍḍhano, evaṃ tvaṃ vijayo hohi jayassu jayamaṅgale, aparājitapallaṅke sīse paṭhavipokkhare abhiseke sabbabuddhānaṃ aggappatto pamodati. Sunakkhattaṃ sumaṅgalaṃ supabhātaṃ suhuṭṭhitaṃ sukhaṇo sumuhutto ca suyiṭṭhaṃ brahmacārisu. Padakkhiṇaṃ kāyakammaṃ vācākammaṃ padakkhiṇaṃ padakkhiṇaṃ manokammaṃ paṇidhī te padakkhiṇā. Padakkhiṇāni katvāna labhantatthe padakkhiṇe. Sabbītiyo vivajjantu sabbarogo vinassatu mā te bhavatvantarāyo sukhī dīghāyuko bhava. Abhivādanasīlissa niccaṃ vuḍḍhāpacāyino cattāro dhammā vaḍḍhanti āyu vaṇṇo sukhaṃ balaṃ. เอาแล้ว ศรัทธาญาติโยมตังหลายเนาะ ขอบุญพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน จุ่งได้ดลบันดาลมาปกป้องคุ้มครองฮักษายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ พระสงฆ์องค์สามเณรเจ้า ตี้อยู่กับวัดกับวาเนาะ ขอหื้ออยู่ดีมีสุขเน่อ มีสุขภาพพลานามัยสมบูรณ์แข็งแรง เผยแผ่สัจธรรมกำสอน ขององค์บวรสัมมาสัมพุทธเจ้า เป๋นเน่อนาบุญศรัทธาได้กราบได้ไหว้ ยึดเหนี่ยวจิตใจ๋เปิ้นมาทำบุญตานโคเขาก็เอวังโหตุนะ มันแน่นใจ๋ แล้วก็ขอศรัทธาญาติโยมเนาะ ป้อออกแม่ออกศรัทธาตังหลายอยู่ดีมีสุขเน่อ เอาน้ำธรรมกำสอนของพระเจ้าพระสงฆ์ครูบาอาจ๋ารย์ เปิ้นมาออกรายก๋านเนี่ย เป๋นตี้ยึดเหนี่ยวจิตใจ๋ ฟังไปปรุงไปเน่อ ศรัทธา บ่ใจ้ว่าฟังไปแล้วปรุงหื้อเข้าไป บ่ใจ้นะ คือปรุงจิตปรุงใจ๋ มาเถิงวิกฤตก๋ารณ์แบบอี้ อยู่กั๋นอย่างปี้อย่างน้อง ถ้อยทีถ้อยอาศัยนะ ปึงปาอาศัยกั๋นไป ศรัทธาญาติโยมนะ เปิ้นว่าเนี่ย ยังอยู่บ้านเหนือเกือมีบ้านใต้ ปึงปาอาศัย ปี้ฮู้สองน้องฮู้นึ่งนะ จ้วยเหลือเฟื่อฟายซึ่งกั๋นและกั๋นไป ก็ยินดีกับวัดวาอารามตี้เปิ้นมีเจตนาดี เปิ้นแจกเป๋นแป๋งโฮงตานเนาะ โอ้ ก็ขออนุโมทนานาบุญ ต่อไปขอเอิ้นเอ่ยไปตังสถานีวิทยุต่างๆ ตวยเน่อ โดยเฉพาะก็ท่านเจ้าหน้าที่คอนโทรล เปิ้นควบคุมลิงก์สัญญาณไป เมตตาบารมีธรรมเนาะ สถานีวิทยุท้องถิ่นคลื่นพระพุทธศาสนา และจริยธรรมจังหวัดเชียงใหม่ FM 96.0 เมกะเฮิรตซ์ โดยสนับสนุนอุปถัมภ์โดยมูลนิธิพระบรมธาตุเจ้าดอยสุเทพเน่อ ออกอากาศตี้ห้องส่งวัดยางกวง เมตตาบารมีธรรมอาจารย์พระครูปลัดสุรเดช สิริสุวรรณโณ ครูบาเจ้าวัดยางกวงเน่อ ขอบคุณอาจารย์มหาประสิทธิ์ตี้ควบคุมอยู่บนดอยสุเทพตวยนะครับเน่อ ไหว้สานะครับเนาะ สถานีวิทยุของคณะสงฆ์อำเภอฝาง โดยมีเมตตาบารมีธรรมหลวงพ่อท่านพระครูสุจิตตานุรักษ์ ด็อกเตอร์ เจ้าคณะอำเภอฝาง FM 100.25 เมกะเฮิรตซ์เนาะ ตั้งอยู่ตี้ วัดพระบาทอุดม น้ำบ่อซาววา สำนักวิปัสสนาเน่อ โดยตุ๊ปี้เจริญเนาะ เปิ้นได้ควบคุมอยู่นะ โอ้ สถานีคลื่น 102.25 นี่ ควบคุมไปตึงสามอำเภอเลยเน่อ บ่ว่าจะเป๋นไชยปราการนะ วัดป่าไม้แดงก็เมตตาบารมีธรรมหลวงป้อพระครูสถิตธรรมาภิรักษ์นะ อันนี้เปิ้นเป๋นเจ้าคณะอำเภอไชยปราการ วัดป่าไม้แดง เฮาไปตานเตนแล้ว โอ้ หันแล้ววัด โอ้ วิหารเปิ้นหลังใหญ่ ศรัทธา แล้วก็อำเภอแม่อาย โดยเมตตาบารมีธรรมหลวงป้อพระครูวิธานธรรมโสภณ หลวงป้อเปิ้นใจ๋ดี ปฏิสัมพันธ์ เปิ้นต้อนฮับตุ๊ลุงจาดี ตุ๊ลุงไปนอนปู้นเนาะ นะ ไปนอนปู้น วัดเปิ้นงามงาม โดยเฉพาะก็ปี้น้องแม่อายเน่อ ปี้น้องไตก็ดีนะ ใหม่สุงค่า ใหม่สุงค่า เปิ้นก็โฮมกิ๋นโฮมตานกั๋น แล้วก็สถานีวิทยุนะ เพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์เนี่ย วัดฝายหิน จังหวัดเจียงใหม่เน่อ โดยอาจารย์ท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ อันนี้ท่านอาจารย์พระครูเปิ้นควบคุมโดยตนเอง เจ้าก็ซุมฟัง โอ้ ตุ๊ลุงทองเปิ้นเล่าเรื่องความหลังความเก่า เปิ้นเอาธรรมของตุ๊ลุงทอง วัดโสภณารามออกกู้เจ๊าอะ และสวดมนต์แหมนะ ตุ๊ลุงก็ลุกก่อนนั่นแหละ ต้องกราบขอบคุณในเมตตาธรรมท่านอาจารย์นะครับเน่อ แล้วก็ดีนาเรดิโอนะ ตั้งอยู่ตี้หน้าวัดบ้านเวงหนองล่อง โดยอาจารย์คุณหน่อย เกษมศรี สุภาอินทร์ ผู้อำนวยการเฮา ดีเจยองเนาะ เปิ้นก็ฮับคลื่นไป แล้วกำเดียวก็จะมีแถมหลายคลื่นอยู่ ศรัทธาญาติโยม บ้านทุ่งเรดิโอ สันป่าตอง พ่ออุดม พุทธวงศ์เนาะ 89.50 แล้วก็จะมีสถานี 103.50 นะ แดนดินถิ่นล้านนา โดยตั้งอยู่ตี้หั้นบ้านโฮงงัว ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง จังหวัดเชียงใหม่ โดยคุณรุจิ สมบัตินะ เจ้าของสถานี แล้วก็บนดอยตวยเน่อ เปิ้นเปิด 5 โมงปู้นนี่ อันนี้นะ ลูกเณรอูมเนี่ย บูม เณรบูมเปิ้นควบคุม มันจะลุกหล้าหน่อยก้า ลุกมอก 4 โมงนี่ก่าหล้าเอ้ย ไปลุกขวายเน่อ 106.25 มนต์เสียงธรรมจากแม่แจ่มเนาะ แล้วขอบคุณตางสถานีตี้เฮาฟังกั๋นในกลุ่มคลื่นสีขาว ฟังตางแอปตางไลน์ก็ดีนะ ขอบคุณตางอ้ายดุสิต โป่งเทวี ตวยเน่อ เปิ้นได้บันทึกเสียงนะ อ้ายดุสิต โป่งเทวีเนาะ เอาละเนาะ ศรัทธาญาติโยม มาปบมาปะกั๋นก็ต้องขอบคุณเน่อ เจ้าหน้าที่คอนโทรลทุกสถานีเนาะ ท่านได้เปิดสถานีแตะ เอามือแตะกดคอมเมื่อใดได้บุญเมื่ออั้น ศรัทธาคนเฒ่าคนแก่เปิ้นรอฟังเนาะ ฟังน้ำธรรมกำสอน รายการของตุ๊ลุงเขานี่นะ ตี 3 ถึง 5 โมง มันเป๋นรายการแรกตี้มันเป๋นรายการสดๆ นี่นะ ฟังแล้วได้อรรถรสเนาะ หมายความว่าได้โทรศัพท์มาอู้กั๋นได้นะ เป๋นเสียงสดๆ โตปิ๋นๆ เนี่ยศรัทธา ตุ๊ลุงตื่นมาได้มาเตงป๋ายอะ เตงป๋าย บีบโกมส่องผ่อนาฬิกา หู ก่ำลังเตงป๋ายเนี่ย หลับไปแถมหน่อยหนึ่งอะ สะดุ้งตื่นมากำตี 1 ป๋าย ลุกมาเลยแหละ ลุกมาก็ล้างหน้าล้างต๋า อาบน้ำอาบหนอง แล้วก็มานั่งอยู่เนี่ยก่ะ ไหนกิ๋นกาแฟหื้อถ้วยหื้อแก้วนะก่ะ หื้อมันจืนเนี่ยก่ะ แล้วก็เวลาเปิดเพลงไปเลยๆ เปิดเพลงบ่าเก่า เพลงเก่าแห่งความหลัง เพลงดังในอดีต สมัยป้ออุ๊ยแม่อุ๊ยเขาเป๋นบ่าวเป๋นสาวนะ ปองปีดาก้า ทูลทองใจก้าอี้นะ พนม นพพร ชินกร ไกรลาศเนี่ย เพลงเก่ามันโม่นนะ โฆษิต นพคุณนี่ อนิจจาเนี่ยนะเนาะ เปิดตั้งแต่เมื่อตี 1 ตี 2 มาละโยม แต่แม่หลวงเขาบ่ได้ยินแล โธ่ เปิ้นมาเปิดฮับ เปิดเพลงออกนี่ ปดโธ่ ปอตี 2 ป๋ายแก่ๆ พอ ฉะนั้นก็ฟังไปนะโยมเน่อ ขอเป๋นก๋ำลังจิต เป๋นก๋ำลังใจ๋ ของทุกฝ่ายเฮาในยามนี้นะ ศรัทธาญาติโยมตังหลาย และก็แก้ข่าวหน่อยเน่อ ศรัทธา ช่วงนี้ก็จะงดก๋านแจ้งเรื่องระดมทุนซื้อเครื่องส่งไว้ก่อนเนาะ เพราะว่าเดี๋ยวนี้ก็บอกบุญต่างๆ นี่ก็เปิ้นห้ามนะ บ่ได้บอกอะเนาะ ข้อว่ายามนี้ก็อินดูญาติโยมอะนะ อินดูญาติโยมเนาะ ก็เฮาก็ฟังน้ำฟังธรรมไปก็ปอละนะ บ่ต้องทำบุญเตื้อก็ได้ ยามวิกฤตก็อินดูแม่หลวงเขานะนี้นะ ฉะนั้นก็วันนี้ก็ตุ๊ลุงก็จะได้มาอู้มาจ๋านะ หลายอย่างหลายอัน มีนิทานพ่อง ขอบคุณอาจารย์ชัย ทองขันด้วยเน่อ ป้อครูเฮาจากหนองผ้าขาว เปิ้นก็ส่งนิทานมาหื้อตุ๊ลุงว่าไปพ่องนะกั๋นเนาะ เอิ้นเอ่ยเบิดตางอัน เอ๊ะ แม่ลานี่ จังฟังกั๋นอยู่ก่อแห แม่ลาบ้านฮ่องจ้างนี่นะ แต่ก่อนเปิ้นฟัง ลงลาฮ่องจ้างก้า ป้อมะลิ แม่บัวลอย เขาก้า ราชอ่อนศรีเขา แม่ปี้น้องป่าเต็นเมืองจี้ หลายก่ะนะ สายบุญของหลวงพ่อมานิต แม่อุ๊ยวันดี นันทาราม วันนั้นเปิ้นมาโด ถวายเพลโดย ขอบคุณเน่อกับอ้ายสุขิตเนาะ แม่สมเพชรจากดอยโตน เจริญปอนเน่อ แล้วก็มีหลายๆ ท่าน แต่ว่าวันซืนนี่หลวงรองเน่อ หลวงรอง อุปนันท์ อันนี้ก็เปิ้นอยู่ห้วยอ้อ โอ้ เปิ้นก็ฟังกั๋นหลายตุ๊ จาวบ้านเฮา แต่เปิ้นโทรบ่ได้ ขอบคุณหลวงรองเน่อ ถ้าจะฟังอยู่หั้นนะจ๊ะ ก็ขอบคุณโดยส่งกระแสจิตไปเนาะ อยู่ดีมีสุขเน่อ วันนี้ก็ศรัทธาญาติโยม ก็จะได้เอาเรื่องอันนี้มาเล่าไว้ก่อนเนาะ เรื่องเล่าไปอู้กั๋นไป สัพเพเหระ ดูศรัทธาเนาะ สัพเพเหระก็ว่ากั๋นไป เป๋นบุญเป๋นกุศลเนี่ย บุญ อู้บุญวันนั้นก็อู้เรื่องกรรมอะนะ บุญเกิดได้ทุกลมหายใจ๋เน่อ ศรัทธาญาติโยมตังหลาย บุญหรือว่าปุญญะนี่นะ โอ้ ไปตี้ไหนเฮาก็ว่าบุญ บุญส่งผลหื้อเฮามาเกิด บ่ใจ้ว่าฮ้ายบ่ดีนะ คนเฮาจะมาเกิดเป๋นมนุษย์ เป๋นคนตี้ได้มีมันสมอง มีความกึ๊ด มีความกึ๊ดริเริ่มนี่นะ โอ้โธ่ ทำบุญแต๊ๆ บ่ได้มาเกิดเป๋นคนน่ะ ก็จะได้มาเกิดเป๋นสัตว์ เป๋นงัว เป๋นควาย เปิ้นฆ่าเปิ้นแก๋ง เอาไปแหมกิ๋นเนี่ยนะ นี่เฮาเกิดมาเป๋นคนเนี่ย เป๋นบุญแต๊ๆ ทำหื้อเฮาจิตใจ๋ผ่องใสทุกขณะก็เป๋นบุญ หายใจ๋ก็หื้อเป๋นบุญเนี่ย ทุกลมหายใจ๋เข้าออกก็เป๋นบุญตังนั้นศรัทธา หายใจ๋เข้าก็เป๋นบุญ หายใจ๋ออกก็เป๋นบุญ เพราะว่าเฮาได้หายใจ๋อะนะ คนเฮานี่จะหยุดหายใจ๋ไปสัก 2 นาทีนี่บ่ได้ก้าเนาะ นาทีนึ่งบ่ใค่ได้เนี่ย มึนเหมือนกั๋น 1 นาทีนี่นะศรัทธา ฉะนั้นก็เฮาได้มีลมหายใจ๋วันนี้ ได้มืนต๋าผ่อโลกวันนี้ก็เป๋นบุญเน่อหลวงเน่อ เป๋นบุญแต๊ๆ จำพ่องเปิ้นยังบ่ได้มาหายใจ๋กับเฮาก็มี บ่ฮู้สถานการณ์โควิดสักกำ เปิ้นลุ่งหายต๋ายละไปอีกก็มีนะ ฉะนั้นก็จงทำตั๋วดุจน้ำไหลนิ่งนะ เปิ้นว่านะ น้ำไหลนิ่ง บ่ใจ้น้ำนิ่งไหลลึกนะ น้ำไหลนิ่ง ก็คือว่าน้ำปื้นมันแฮง น้ำวนเจียวปื้นนะ เปิ้นว่านะ จิตใจ๋ผ่องใสก็เป๋นบุญเน่อ ถ้าจิตใจ๋เฮาผ่องใสนี่เป๋นบุญแน่นอน ศรัทธาญาติโยมตังหลาย กั๋นเวลาจิตใจ๋เฮาผ่องใสนะ ยิ้มแย้มแจ่มใสนะ คนเฮานี่นะ ผ่อจะคือมีอารมณ์ เฮาจะหันว่าเปิ้นมีอารมณ์ดีบ่ดี ผ่อมีอารมณ์สุนทรีย์หรือไม่นะ ถ้าว่าเปิ้นผิวปากนี่นะ ผิวปากเปิ้นฮ้องเพลงกอยๆ เปิ้นมีอารมณ์ดี เปิ้นมีอารมณ์แจ่มใส เป๋นบุญเปิ้นหน้อยนะ กั๋นเวลาอารมณ์โขดเข้ามาแล้วเนาะ อิฏฐารมณ์ อนิฏฐารมณ์เนี่ยนะ ศรัทธาญาติโยมตังหลาย อิฏฐารมณ์ อารมณ์ตี้ปึงใจ๋ลูก ยิ้มแย้มแจ่มใส อนิฏฐารมณ์คือมันขุ่นข้องหมองมัว มาตุ้นหน้า อย่างงี้คิ้วขมวดเนาะ ใผถามก็บ่ปาก ผ่อหน้าอย่างโง่โศก เนาะ ผ่อหน้าอย่างโง่โศกนี่นะ โอ้ อันนั้นนี่ใผบ่ใค่อยู่ใก้อะเนาะ นะ เป๋นบุญเป๋นกุศลเนาะ ศรัทธาญาติโยม จะไปจิตใจ๋ขุ่นข้องหมองมัว ยิ้มแย้มแจ่มใส ตื่นจื้นขึ้นมา อู้ม่วนจ๋าหวานกับลูกกับเต้า กับลูกกับหลาน กับครอบครัว ยิ้มแย้มแจ่มใส ปิยวาจา นะ จะไปดุไปด่าไปเดิดนะ บางพ่องนี่มันดุมันด่า ดุหั้นว่าหั้นว่านี่ ด่าเป็ดด่าไก่ ด่าหมูด่าหมา ด่าหมดอะนะ ฉะนั้นก็จิตใจ๋เป๋นบุญ จิตใจ๋ผ่องใสนี่เป๋นบุญ ถ้าเป๋นบาปแล้วมันจะหื้อตรงกั๋นข้าม เป๋นบาปก็เฮาม่วนอกม่วนใจ๋ใน จิตใจ๋ขุ่นข้องหมองมัวอันนี้ มันหยังก็ขำใจ๋ เยียะบ่มาเฮะบ่มาก้าบ่ขึ้น อันนี้เฮาก็ถือว่าเป๋นบาปเนาะ บาปเหมือนเฮาอยู่ป่าแดดอะ อยู่ก๋างแดด โอ้ เหื่อย้อยเหื่อยัง เหื่อปี้เหื่อปังนี่นะ ได้เข้าฮ่มเขาแล้วเนี่ย เปิ้นอู้ง่ายๆ วันนั้น เมื่อนั้น เปิ้นมาตานเนี่ยนะ เปิ้นมาเตศน์น้ำเตศน์ธรรม คนมันหลายเนาะ เปิ้นนั่งเก้าอี้นั่งโต๊ะแล้วมาหมู่มาแถมหมู่เนี่ย เปิ้นบ่ได้นั่งอะ องค์เตศน์เปิ้นก็ว่า หมู่ตี้เปิ้นได้นั่งเก้าอี้เนี่ย จาติแล้วเปิ้นได้ตานเก้าอี้เน่อ หมู่ตี้เปิ้นมานี่ได้นั่งกับเปิ้น เปิ้นบ่ได้ตานเก้าอี้สักกำนะ เปิ้นจ่างเปรียบเทียบนะ ศรัทธาเนาะ เปิ้นจ่างเปรียบเทียบนะ นะ เป๋นบุญญะเน่อ ศรัทธานะ บุญญกรรม อุทานออกมาเป๋นบุญ โอ้ นาบุญนะกะเนี่ย โอ้ ตะกั๋วรถไปเผลอ มึงว่า นาบุญมาโหนอกปื้น อ่องอ้อไหล มันว่าไปบุญเนาะ บุญสำเร็จตี้ใจ๋นะโยมเน่อ บุญนี่นะ สำเร็จอยู่ตี้ใจ๋ ใจ๋ใสนี่เป๋นบุญ ใจ๋ขุ่นนี่เป๋นบาปนะ บุญนี่เฮาหันมาหมาบๆ บาปเฮาก็หันมาโมงๆ นะ บุญเฮาสัมผัสก็บ่ได้นะ แต่เฮาฮู้ มันเป๋นรูปธรรม มันเป๋นนามธรรม เหมือนกับไฟฟ้าเนี่ย เปิ้นเปรียบเทียบลูก ไฟฟ้าเนี่ยหันว่าเป๋นไฟมันอย่างใด แต่ว่าเฮาเปิดสวิตช์ปุ๊บ ไฟแจ้งลึ่ง เนี่ย อย่างห้องส่งตุ๊ลุงเจ๊ามืดมิดอะ ตุ๊ลุงเข้ามาปุ๊บ มาเปิดไฟ ไฟออกมาแจ้งลึ่ง เปิดพัดลมสัมผัสได้ อันนี้เป๋นบุญนู่นเนี่ย ยินมาแล้วเนี่ย บุญก็คือคุณงามความดีนะโยมเน่อ กระตำเปลี่ยนไป บุญบ่หายไปไหน ใผทำใผได้ ใผใค่ได้บุญก็ทำไป บุญนี่ทำไปแล้ว ขโมยขโจรหักลักไปก็ตึงบ่ได้เนาะ ใผทำใผได้ เหมือนกับเฮากิ๋นข้าว กิ๋นข้าวอิ่มแล้ว เฮากิ๋นตางกั๋นบ่ได้นะ บุญก็เหมือนกั๋น ใผทำใผได้ บุญยิ่งทำยิ่งได้ ยิ่งให้ยิ่งมา ยิ่งไปทำหื้อกับป้อกับแม่ซ้ำฮ้ายเน่อ ศรัทธาญาติโยม ทำได้บุญเน่อ นะ เพราะว่าบุคคลใดนะ บ่ว่าจะตั้งอยู่ในศรัทธา ในก๋านหื้อตาน ฮักษาศีล และก็ก๋านทำสมาธิภาวนา เป๋นประโยชน์โดยตรง และก็ประเด็นอันยิ่งใหญ่แก่ตั๋วบิดามารดาผู้ปฏิบัติเอง ในภพนี้และภพหน้า เปิ้นว่าจะเป๋นประโยชน์อย่างยิ่งคือ เป๋นหนตางไปสู่นิพพานเน่อ เปิ้นว่าใผก็ดีตะบำรุงฮักษาป้อแม่บิดามารดาป้อเจ้าคินเฮานะ เปิ้นว่าอานิสงส์มีอยู่ 12 อย่างด้วยกั๋น ศรัทธาญาติโยมตังหลายนะ ใผตี้บำรุงดูแลป้อแม่นะ บ่ใจ้ว่าเปิ้นเป๋นก๋าแงบก๋าแงบอยู่หั้นแหละ ปุโธ่ ไปผ่อไปยื้อไปใจ๋เปิ้น อั้นก็บ่ใจ้ บางพ่องก็ปุโธ่ กิ๋นเหล้าเมาแล้ว ปุโธ่ แต่งเอาแม่มาไว้บุญตักโลด พุทโธเน่อแม่เน่อ ธัมโมเน่อแม่เน่อ สังโฆเน่อแม่เน่อ อันสวนลำไยนั่น เฮาจะเอาเน่อ นั้นก็ได้ ฉะนั้น ไปผ่อกอยดูแลเนาะ ไปอุ้มลุกปลุกนอนนะ อานิสงส์มี 12 ประก๋าน มีหยังพ่อง แปลว่า นึ่ง ทำหื้อเป๋นคนตี้มีความอดทนนะ อยู่กับป้อกับแม่ เปิ้นจะจุ่มจะส่ามไปพ่องก็จ่างมัน อย่างตุ๊ลุง แม่ตุ๊ลุงเนี่ยเปิ้นก็ถ้าได้ขี้แส่มผ่อเนาะ ตุ๊ลุงก็บอกหื้อหมู่ปี้หมู่น้องว่าจ่างมัน จ่างเปิ้นสูเขา เปิ้นพรมน้ำมนต์หื้อสูน่ะ เปิ้นปันปอนหื้อสูเขาน่ะ ตุ๊บ่ใจ้มาอยู่ เปิ้นบ่ฮู้หยัง มันก็เป๋นธรรมดา เปิ้นตึงว่าเนาะ แม่หลวง ได้ยินน่ะกำบ่าเก่าคนเฒ่าว่า เพราะว่าอยู่เล้งคนเฒ่าเฝ้าหม้อนรก จะใดก็อดเอาเน่อ ใผเป๋นลูกเป๋นหลานตี้ตั๋วป้อแม่ปิ๋นๆอยู่นะ ป้อแม่ปิ๋นๆอยู่ก็ผ่อกอยดูแลเปิ้น อุ้มลุกปลุกนอน เอาน้ำเจ็ด เอาน้ำลูบหน้าลูบต๋าเปิ้น ป้อนข้าวป้อนน้ำเปิ้นนะ ข้อตี้สองเนี่ย ญาติโยม ทำหื้อเป๋นคนมีสติรอบคอบ นี่ สตินี่นะ ศรัทธาญาติโยม สตินี่ก็คือ ฮู้คิงตลอดเวลากั๋นเนาะ มีสติรอบคอบ ถ้าเฮาไปตกต๋าจุนเนาะ มีอันตรายเฉพาะหน้าเนี่ย เฮาตั้งสติดีๆ นะ ตั้งสติดีๆ คันถ้าเฮาใจ๋ปั้งนะ ก็เดี๋ยวก็แล่นนี่นะ มันก็บ่ได้ ต่อไปข้อตี้ 3 โยมนะ ทำหื้อเป๋นคนตี้มีเหตุผล นี่ มีเหตุมีผลเน่อ บางพ่องมีเหตุมีผลนี่ เป๋นตะลึงปึงปัง หยังก็ด่าเอา หยังก็เดือดเอา จะไปเดือดไปด่ากั๋นเน่อ บ้านจองหอเฮือนเฮาไปเดือดกั๋น ถ้าว่าผัวใดเมียใดก็ต๋ามตี้ผิดกั๋นอยู่หมั่นๆ นี่นะ เปิ้นว่าเตพบุตรเตวดาฮักษาเฮานั่นนะ ตนดีออกไป ทำหื้อเตพบุตรเตวดาอันตั๋วฮ้ายน่ะมาปกครองจุซ่วยเฮาผิดกั๋นดีๆ อ่ะ เปิ้นว่ามันฮ้อนข้าวฮ้อนของ ไปด่ากั๋นเป๋นหมูเป๋นหมาอี้ก็บ่ได้ คนเฒ่าเก่าเปิ้นว่านะ เจ้าตุ๊ลุงว่านะ ไปด่ากั๋นเป๋นหมูเป๋นหมาอี้ก็บ่ได้เน่อ ศรัทธา ข้อตี้ 4 นะ ทำหื้อได้ป๊นจากทุกข์ภัยนะ ป๊นตุ๊กข์ป๊นภัยนะ ศรัทธาญาติโยม ภัยพิบัติตังหลายก็ขอมันป๊นไป บุญบารมีของป้อของแม่คุ้มครองฮักษา เจียมฮ้ายบ่ดีนะ คนคนนึ่งเนี่ย เปิ้นจะไปก๊าไปขาย ตุ๊ลุงว่าหลายเตื้อ ห่อข้าวไป เอาเขี้ยวป้อเขี้ยวแม่ใส่ในถุง ปาไปเถิงก๋างตากก๋างตาง มีศาลาหั้นหลังนึ่ง ลุงมาก็ไปขึ้นไปศาลาก็กิ๋นข้าว กิ๋นข้าวตอนใส่ข้าวเจ้าตี้นี่ เจ้าตี้เจ้าแดนกิ๋นข้าวกิ๋นน้ำอยู่ดีมีสุข แล้วก็ขึ้นกิ๋นข้าวอิ่มแล้วก็ลุยลายนอนน่ะ หลับไปกำนึ่ง สะดุ้งตื่นมา ปุ๊ดโต้ฟั่งเตียวไป คือมาลืมห่อข้าวแขวนไว้หั้น ปิ๊กมาจะมาห่อข้าว ป้อจายคนนึ่งสวนตางมา หันห่อข้าวเฮา ห้อยอยู่หั้นน่ะ คนนั้นก็เปิ้นก็บอกว่า หันอยู่หั้นนี่ มีคนเฒ่าป้อจายกับแม่ญิงเฝ้าหั้นก๊อกงอก เนี่ย ขนาดเปิ้นต๋ายไปละ เปิ้นยังมาคุ้มครองหื้อนะ ใผมีเขี้ยวป้อเขี้ยวแม่นะโยมนะ ใผมีเขี้ยวป้อเขี้ยวแม่ บางทีนี่เปิ้นเอามาตุบๆ แล้ว เอามาเต็กเป๋นผ้าลอดผ้าโคร่งใส่กอบ คุ้มครองลูกได้นะ ศรัทธาเนาะ คุ้มครองลูกได้เน่อ แต่บางคนมาถามว่าตุ๊ลุง เฮาเอาดูกป้อดูกแม่มาไว้บ้านนี่ มันจะดีก่อ มันจะขึดก่อ มีสองอย่างวะ เปิ้นว่า ถ้าเอามาเหหั้นหลังงั่งนี่นะ ปวดหัวข้ามไปข้ามมา อันนั้นขึดแน่นอน ถ้าเอามาไว้ทำบุญปู๋จา ไว้กู้เจ๊ากู้แลงเนี่ย บ่เป๋นหยังเน่อ บ่ขึดเน่อ โยมเน่อ บ่ขึดอะ แล้วก็ข้อตี้ 5 ข้อตี้ 5 นี่เปิ้นว่าทำหื้อได้ลาภโดยง่าย เนี่ย ลาภคือลาภสักการะหยังต่างๆ นี่นะ บ่ใจ้ว่าลาบก๊อกๆ บัฟฟาโล ป๊อกๆ นะ บ่ใจ้นะ ลาภนี่คือลาภยศสรรเสริญหยังนี่กะเนาะ บุคคลใดถ้าว่ามีความกตัญญูกตเวทิตาคุณ บ่ลืมบุญคุณป้อแม่ ทดแทนบุญคุณป้อแม่นี่ โอ้ เปิ้นว่าเป๋นบุคคลตี้ว่า อยู่เจริญรุ่งเรืองเน่อ นะ บ่ตกน้ำบ่ไหล ตกไฟบ่ไหม้ บารมีป้อแม่คุ้มครองฮักษาเน่อ โอ้ ลูกคนนั้นจะเจริญไปตังหน้าติ๊กๆ อ่ะ เนี่ย ทำหื้อได้ลาภโดยง่าย ข้อตี้ 6 ศรัทธาญาติโยม ข้อตี้ 6 นี่ก็ทำหื้อแคล้วคลาดปลอดภัยในยามคับขัน นี่ ยามคับขันนี่ก็ศรัทธาญาติโยม เวลาเฮามีโจคมีลาภนะ บุญมาวาสนาส่งนี่นะ โอ้ ยะหื้อเนี่ย ข้าวก็วิดแลง แก๋งก็มาวิดหม้อ มันมีอันก้ำอันจูเฮานะ ก่อนนั้นตุ๊ลุงอะเนาะ ตุ๊ลุงก่อน สตางค์ก็มีอย่างเนื้ออย่างตั๋วน่ะ แล้วก็อัน มันมีป๊อบเนาะ ป๊อบตุ๊ลุงไว้ในถุงย่าม ตุ๊ลุงก็ปืดไปปืดมา ปุดโธ่ใบร้อยอยู่หั้น ใบนั้นเลบ เอาไว้ตี้ในป๊อบหั้นนะ ปุดโธ่ เป๋นลักเซิงตั๋วเก่า เป๋นสตางค์ตั๋วเก่านะ มันนึ่งมาต๋ามนาบุญน่ะ ศรัทธาเนาะ ในยามคับขันเนี่ย มันตึงมา ต่อไปข้อตี้ 7 ทำหื้อเตวดาฮักษา นี่ บุญฮักษา เตวดาคุ้มครองเน่อ ป้อแม่เนี่ย เปิ้นก็คือเตวดาเฮาเนาะ เตวบุตรเตวดาป้อ เตวบุตรเตวดาแม่ เปิ้นฮักษาผ่อกอยดูแลเฮา เตวดาเนี่ย เฮาก็จะไปลืมเปิ้นนะ คือพระเจ้าคินเฮาคือป้อแม่ บุญคุณป้อแม่มีนักหนาปาป๋าน จะไปลืมบุญคุณของป้อของแม่ ไหว้พระหมื่นวัดปันวัดก็ต๋าม บ่เต้าไหว้ป้อไหว้แม่เฮาสักตี้ ก็ขอจะไปลืมเนาะ คุณป้อคุณแม่ ข้อตี้ 8 ข้อตี้ 8 ทำหื้อได้ฮับก๋านยกย่องสรรเสริญกับบุคคลทั่วไป โอ้ อันน้อยเนาะนั่นน่ะเนาะ มันยังมาฮักษาดูแลป้อแม่มันเป๋นอย่างดีแน่ ป้อแม่ก็ตมขี้ตมสุมาเนาะ ตมขี้ตมเยี่ยว มันก็บ่เกียจบ่จะนะ มันก็เจ็ด แล้วก็ซักผ้ายี่สีผ้าเยี่ยวเนี่ย เปิ้นก็สรรเสริญนินทาเนาะ สรรเสริญเยินยอเนาะ ศรัทธา เปิ้นก็โอดอ้างนะ เปิ้นโอดอ้าง ตี้ลูกตี้หลานเฮาเยี่ยมเยียงเฮาอี้หา ไปเอามาเปรียบลูกเปรียบหลานเนาะ อันนี้มันโจคไผบุญมันนะ ศรัทธาญาติโยมตังหลาย มีตุ๊เจ้าต๋นนึ่งนี่ เปิ้นก็เป๋นตุ๊เจ้า แล้วก็มีลูกศิษย์ลูกหาเต็มบ้านเต็มเมือง เวลาเปิ้นทรงพยาธิมา บุคคลคนนึ่งเนี่ย เปิ้นเจ็บไข้ได้พยาธิมาเนาะ มีใผมาคอยดูแล แล้วก็มีบุคคลคนนึ่งนี่นะ บ่ใจ้ลูกบ่ใจ้หลาน แล้วก็บ่ใจ้ลูกศิษย์ลูกหา มาโบสถ์ว่ะ มาโบสถ์แล้วโผดโธ่ ได้กับคนนั้นน่ะเนาะ ใจ๋ใส่ดูแลฮักษา ป้อนข้าวป้อนน้ำ ซักผ้ายี่สีผ้าเยี่ยวหื้อกับครูบา จ๋นว่าได้ต๋ายกับอ้อมกอดกับตุ๊เจ้าแถมต๋นน่ะ ต๋นตี้น่ะ ตี้เปิ้นบ่ใจ้ลูกศิษย์ลูกหาน่ะ อยู่ลุกไก๋มาเนี่ย มันจะมาตอบแตนกั๋นเนาะ ศรัทธาเนาะ บุญจาติแล้วปางหลังมาจะใดก็บ่ฮู้นะ ได้ปึ้งได้อิงกั๋นมาน่ะเนาะ เนี่ย สรรเสริญยอเนาะ ต่อไปข้อตี้ 9 นี่ลอ ศรัทธาญาติโยมเป๋นจาใด ข้อตี้ 9 นี่ก็ทำหื้อมีความเจริญก้าวหน้า ก็แน่นอนกั๋นเนาะ มีความก้านกุ่งรุ่งเรืองไปตังหน้า ผ่อไปเต๊อะ ใผก็ต๋ามเต๊อะว่า กั๋นว่าได้เป๋นดิบเป๋นดีไปแล้วอี้นะ มีความกตัญญูต่อบุญคุณของป้อของแม่อี้นะ ตึงเจริญก้าวหน้า เป๋นหยังก็ต๋าม เป๋นผู้นำก็ต๋าม ต้องมีความกตัญญูกตเวทิตาคุณกับป้อกับแม่นะ ถือว่าป้อแม่เป๋นเตวดา ผ่อในหลวงเฮาลอ ศรัทธาญาติโยมตังหลาย ในหลวงเฮานี่เปิ้นจะไปนอนตวยแม่ คือสมเด็จย่าน่ะ แต่ไปกิ๋นข้าวตวยแม่ แม่ยังหื้อจะป้อนข้าว ขนาดเปิ้นเป๋นพระเจ้าอยู่หัวน่ะ แม่เปิ้นจะหันลูกเนี่ยเป๋นละอ่อน ว่าแม่ใผได้เนาะก็ต๋ามเนาะ เปิ้นจะหันลูกเนี่ยเป๋นละอ่อนตลอดเวลาเนาะ ฉะนั้นจะไปลืมบุญคุณของป้อของแม่เนาะ บุญคุณป้อแม่นี่นักหนาปาป๋าน ถึงแม้จะเอาโลกตึงโลกมาเป๋นปากกา เอาฟ้าตึงฟ้ามาเป๋นกระดาษ เอาน้ำตึงหมดในมหาสมุทรมาเป๋นน้ำหมึกวาด ก็ยังเขียนประกาศบุญคุณของป้อของแม่บ่สุดบ่เส้งนะ ต่อไปข้อตี้ 9 นะ ข้อตี้ 9 ทำหื้อมีความเจริญก้าวหน้า เจริญก้าวหน้าแน่นอน ข้อตี้ 10 ถ้ามีลูกก็จะได้ลูกตี้ดีๆ นี่ มันกลับกั๋นนะ ศรัทธาญาติโยม ถ้าเฮาปฏิบัติป้อแม่ดีๆ นะ เฮามีลูกมีเต้า ลูกเต้าก็จะปฏิบัติเฮาดี ตรงกั๋นข้าม ถ้าว่าไปขำป้อขำแม่นะ ศรัทธา ไปขู่ป้อขู่แม่ ตี๋ป้อตี๋แม่ก็ดี ผ่อก้า หันมาหลายๆ แล้วศรัทธา บ่ต้องผ่อในจาติหน้าจาติใด มันตึงหันจาติเนี่ย มันมีลูกมีเต้า ลูกเต้าก็จะขำมัน อย่างมันขำป้อขำแม่ไว้อะนะ หันมาหลายๆ แล้วเนาะ เนาะ ฉะนั้นก็ญาติโยมตังหลาย บุญคุณแม่ หรือว่ากรรมตี้ทำหื้อกับป้อกับแม่ กรรมติดหัวจรวด มันแตนจาตินี้ขอบดุงขอบโมลีเนี่ย กำเดียวก็เต็ดอะ กำเดียวก็ตึงอะ ฉะนั้นบุญคุณป้อแม่จะไปละไปลืม ข้อตี้ 10 ข้อตี้ 11 เนาะ ทำหื้อมีความสุข กั๋นป้อแม่ปันปอนฮับเอาโวยๆ เนาะ โอ้ย ศรีเอ๋ย มึงก็มาใจ๋ใส่ดูแลอี่แม่ดีล้ำดีเหลือเนาะ อี่แม่ก็ขออำนวยอวยปอนหื้อมึงเนี่ย เจริญก้านกุ่งรุ่งเรืองไปตังหน้าเน่อ จะไปตกอับกั้นอยาก ก็ขอหื้อมึงเนี่ยนะ มีอยู่มีกิ๋น จะไปอับกั้นอยาก มีความเจริญก้าวหน้าไป ก๊าขายไล่ลองก็ก๊าแม่นขายหมาน เปิ้นจะปันปอนหื้อโลเนาะ ฮับเอาโวยๆ ปอนป้อปอนแม่เนี่ย ปุ๊ดโธ่ นะ บุญเนตรเปิ้นว่า ป๊อดตะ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  บุญเนตรเปิ้นว่าอั้นน่ะ มันว่าบุญป้อบุญแม่เนี่ย ศรัทธา ปอนป้อปอนแม่ ก็ จะทำหื้อเฮาเนี่ยนะ มีความสุขเน่อ ข้อสุดท้าย ญาติโยม ข้อตี้ 12 นี่ ทำหื้อเป๋นแบบอย่างอันดีของแก่อนุชนคนรุ่นหลังนะ อีกอะเนาะ ศรัทธาญาติโยม นะ เป๋นแบบอย่างตี้ดีของอนุชนคนรุ่นหลังนะ มี 12 ข้อด้วยกั๋น อานิสงส์ตี้บำรุงดูแลป้อแม่บิดามารดาเน่อ พระเจ้าคินเฮา เพราะก๋านปรนนิบัติในบิดามารดานั้นแล บัณฑิตตังหลายย่อมสรรเสริญเยินยอเขาในทั้งโลกนี้กับโลกหน้า แม้นว่าโลกหน้านั้น ละโลกนี้ไปแล้ว ย่อมบันเทิงในสวรรค์แน่ อันนี้ก็จบลงไป ศรัทธาเนาะ เอามาเล่าสู่จู้กั๋นฟังนะ ศรัทธาญาติโยมตังหลาย บางพ่องก็ โอ้ แต่ฟังตุ๊ว่าก็อย่างอั้น แต่ลูกเฮาเดี๋ยวมันอย่างอั้น มันยังมาผ่อมากอยเฮาละป้อละแม่ ก็เข้าไปเยียะเวียกเยียะก๋านเน่อลูกเน่อ จ๋ำเปิ้นเน่อเนาะ เปิ้นไปทำมาหากิ๋นแถมหน่อยก็ปี๋ไหนเปิ้นจะมาแอ่ว ซ้ำเตื้อนี่ปวดเป๋น 3 ปี๋สี่แล้งก็มาตวย อยู่ไหนกุมหั้นนี่ เขาอะ เยียะอั้น เฮาผ่อกั๋นฮู้ตาง วันป้อก็ได้ วันแม่ก็ได้เนี่ย เขามา มันไปมาได้ เปิ้นกักตั๋วหมดเดี๋ยวนี้ เนาะ ไปมาได้ลูกเอ๋ย จะมันอดเอาเนาะ ใหญ่แล้ว ตึงวันนี้ก็กิ๋นกับเบี้ยยังชีพก็ยังดีอยู่นะ มีเบี้ยยังชีพก็กิ๋นไป ตานไป ศรัทธาเนาะ ตานก็ไว้หั้นก่อน แล้วก็เฮาก็เอามาใจ๊จ่ายในก๋านกิ๋นก๋านอยู่เฮา บำรุงร่างก๋าย จะว่า มันจะว่าอัน เอามาเก็บมาไว้หมดนะ มันใจ้นะ เฮาก็บำรุงดูแล หื้อความสุขกับตั๋วเก่าพ่องนะ เอา ต่อไปเอาก้าอย่างใดดี แม่หลวงก้าหยังพ่องนะ ก้าอย่างใดพ่อง กล้าอย่างใดถึงจะดี แน่ รวยแบบไหนถึงจะดี ก็เดี๋ยวจะเล่าหื้อฟังเน่อ ก้าคิด ก้ากึ๊ด ก้าทำ นี่ ก้ากึ๊ด ก้าทำ กึ๊ดเวย ทำเวย ก้ากึ๊ด ก้าทำ ตัดสินใจ๋รวดเร็วทันใจ๋ ก็คือ เป๋นผู้นำตี้ดี แน่ อี้โล เป๋นป้อหลวงก็ดี เป๋นแม่ เป๋นผู้ใหญ่บ้านก็ดีนะ ก็เปิ้นก้าคิดก้าทำนะ ก้าตบก้าตี๋ เปิ้นว่าหื้อขึ้นบุนเวทีตี๋มวยบุน นี่ แต่ก่อนนี่มีแต่นะ ศรัทธาญาติโยม สมัยตุ๊ลุงเป๋นอาน้อย เปิ้นเปรียบบ้านใต้บ้านเหนือมา ก่อนนี้เปิ้นเอาบ้านใต้บ้านเหนือโน่น เปิ้นเปรียบมวยโน่น เปิ้นจะมีก๋านมีงานนะ เปิ้นเปรียบเอา โอ้ แล้วก็มีแฟนคลับมานักเด้ เปิ้นมาเชียร์กั๋นนะ ฝ่ายบ้านเหนือบ้านใต้กั๋นเนี่ย เอามาตี๋กั๋นเนี่ย เปิ้นมากั๋นเนี่ย ซื้อบัตรกั๋นเข้ามา แล้วก็ผ่อมวย เวลานักมวยนะ ฝ่ายตรงข้ามมันตกมาตางมุมพี้เนาะ มุมตี้มุมแดงนี่นะ มุมน้ำเงินมา มุมแดงมาตกมานะ โอ้โห ปุ้ยเล่งเอาบ่ากอกปัด มีนะ เมื่อก่อนเนี่ยมันจะคิงถือเนาะ กั๋นฝ่ายแดงไปลุ่มไปมุมน้ำเงิน หมู่น้ำเงินเอากอกปัด วิธีไขโหมก่อนอะ กรรมการเปิ้นก็หันอยู่ แล้วก็ เอ้า ตี๋กั๋นแหมเนี่ย นักมวยโด นักมวยนี่ ต่อไป ก้าแตงไพ่แตงหวย ปุโธ่ อันนี้ก้าได้ก้าเสลูกเนาะ ก็อย่างนั้นนะกะ สตางค์มีตึง 2,000 นี่ ถ้าหม่อมแจ่ใส่ตึงหมดว่ะ มันฝันดีจ้ะ ปุโธ่ เขาห้ามคิงจะไปอันนั้นกับเวลามันไหนหรอ คิงแตงถูแล้ว ปูดตี๋นปูนะบ่า แต่นี้ไปเย็นเด้อหนานเด้อ หยุดไว้พ่องก้า ตึง 2,000 ถ้าหม่อมแจ่ใส่หมดอะ มันก็ขึ้นฟังกำเปิ้นว่า แตงให้กึ่งนี่กะ ทีนี้มันออกอย่างมันว่าแต่หนูกันนี่หาดื่มเจอไผสักคนนะบ่า ขัดจกขัดลับหาหมู่นี่ นี่ เอ๊ะ มันแต่ฝันดีเหมือนกันเนาะ ก้านอกใจ๋ลูกเมย์ก็จักเป๋นครอบครัวแตกแยกเนอะ โอ้โห บัดเดี๋ยวนี้นะ ศรัทธาญาติโยม ครอบครัวในก๋านแตกแยก สักเตื้อคุณพอมีอายุแล้วนะ พอวัยกลางคนก็ดีนะ เปิ้นเลิกล้างห่างกั๋นไปนะ พอครอบครัวแตกแยกเนาะ จะไปแตกแยกกั๋นเนอะ เป๋นผัวแก้วเมย์แสง ผัวแป้งเมย์ฮัก เมย์หยังก็ ถ้อยทีอดถ้อยอาศัยกั๋นเนาะ คารวะธรรมสี่ก็จะไปลืมกั๋นเนอะ อยู่กั๋นหื้อมันเต้าต๋ายนะ ศรัทธา เปิ้นว่าหื้อมันกุ้มจินเน อยู่กับลูกกับหลานไปเนอะ ต่อไปก็ก้าตึงแถมตึง ก้าตึงแถมตึงแจกนี่ ก้าอย่างอี้มันหยังน่ะ ก้าตึงแจกตึงแถมนี่เป๋นหยัง เป๋นว่าก้าแบบหว่านพืชหวังผลว่ะ นี่ ก้าหว่านพืชหวังผลเน่อ ก้าแบบถอยถอยๆ หุนๆ นี่ลอ ถอยถอย หุนๆ นี่คือก้าแบบบ่ปอเก่ง คนบ่ปอเก่ง นี่นะ ก้าอย่างคนบ่ปอเก่ง บ่เก่งก๊าเก่งขายเนาะ สำปองใจ๋ฮ้อนลำไปนี่นะ เปิ้นมาถามซื้อหอม อันกิโล อัน 3 บาทป่อยเอ้ยนะ ป่อยไปแล้ว ผู้เปิ้นมาหื้อ 5 บาทกั๋นเนี่ย โอ้ มันตัดสินใจ๋โวยฮ้ายเลย แต่มันก็บ่แน่เด้ อันนี้มันอนิจจังเหมือนกั๋นนะ อย่างเปิ้นเล่าหื้อฟังเนี่ยก็ ปะโธ่ ก็ลำไยนี่เปิ้นจะเอา 250,000 เปิ้นมาหื้อ 250,000 บ่ขาย จะเอา 300,000 300,000 น่ะกะ เสร็จแล้วว่าฝนตกมาเนี่ยมันลายเนาะ มันจับฝนนะ อันนี้นะ มันผิวมันเป๋นอันทองละ มันเป๋นลำไยทอง มันลาย ราคาตกได้กี่หมื่นเนี่ยห้วยอะ เนี่ย มันอนิจจังนะ อย่างเปิ้นว่า คนจีนเปิ้นว่าหื้อก่อ 10 เบ้หน้า ห้า เบ้หลัง 10 เบ้หน้านี่เปิ้นบ่เอา มันอยู่ตังหน้าจาควายก๋างหนองนี่ยังได้บ่ได้หมดนี่ แต่ห้าเบ้หลังนี่กำไว้ก่อนเนี่ย 10 บาทตังหน้านี่บ่เอาเต๊อะ เอา 5 บาทไว้ก่อนนะ 10 บาทตังหน้านี่มันยังบ่ฮู้เป๋นหยังเต๊อะนะ แต่ว่าอันตี้มันกำอยู่แล้วเลยนะ คือ 5 บาทนี่เอาไว้ก่อน คนจีนเปิ้นว่าอันนี้นะ อันนี้ตุ๊ลุงก็ฟังเปิ้นมาเหมือนกั๋นนะ ต่อไปก็ก้าตำหนิตั๋วเองก็คือ เป๋นคนตี้ยอมฮับผิดความจริง นี่ ยอมฮับความจริง ก้าอย่างมีสติฮู้คิงนะ ก้าอย่างมีสติฮู้คิงก็คือเป๋นก๋านก้าตี้รอบคอบ นะ ตี้รอบคอบเน่อ ศรัทธาเน่อ รอบคอบนะ ก้าอย่างตี้ใผใผก็ชอบ ก็คือก้าประกอบคุณงามความดี นี่ ศรัทธาเน่อ ก้าประกอบคุณงามความดีนะ คุณงามความดีอันเนี้ยนะ ก็คือ ก้าเนาะ เฮาก็อยู่ไปกิ๋นไปตานไป อย่างว่าอี่แม่เขา แม่หลวงเขา ป้อหลวงเขาเนี่ยนะ เฮาบ่ไปติตวายหมายจ๊า บ่เล่าหน้าจ๋าขวัญ บ่พยาบาทปองร้ายใผนะ อยู่ต๋ามศีลกิ๋นต๋ามธรรมกั๋นนี่ก็เป๋นประพฤติดีละนะ บ่ใจ้ว่าติคนนั้นตวายคนนี้เนาะ บางพ่องนี่ติตวายหมายจ๊า พยาบาทปองร้าย คนเฮามันบ่ปอร้อยสักคนน่ะ ศรัทธา อายุนะ ตึงมีก็มีไปน้อย มื้อเฮาก็ต๋ายจากกั๋นไปแล้ว กั๋นเปิ้นก็เฮาอะเนาะ ไปว่ากั๋นอย่าหื้อเปิ้นตึงเปรียบ เหมือนลุงทอง ลุงทองบอกว่าเหมือนกับจิกุ้งอยู่ในห้อย ก็เปิ้นตึงเอาไปใส่ครกมาแล้วดีดกั๋นเนาะ มีขาเดียวก็ดีดอยู่ มีสาขาดีดก็บ้ำ ตุ๊ลุงทองบอกว่าน่ะ ก็จะไปดีดจะไปบ้ำกั๋นอย่าหื้อ ก็เดี๋ยวก็จะลุงครกหมดแล้วไอ้น่ะ เปิ้นว่าน่ะ ก้าอย่างใผใผก็ชอบก็คือประกอบคุณงามความดีเน่อ ศรัทธาญาติโยมตังหลาย คุณงามความดีอันนี้ก็ปกป้องคุ้มครองดูแลฮักษาเฮานะ ก้าทรยศมิตรสหายคือ มีใผคบใผก๊านะ มีใผก๊าสมาคมโตยศรัทธาเฮา เปิ้นว่าไม้กดเอามาแป๋งขอ เหล็กงอเอามาแป๋งเขี้ยว คนกดอย่างเดียวใจ๊ก๋านตึงบ่ได้สักอย่าง มันตึงตะกดตะเบวซะเปื้อน่ะเนาะ ศรัทธานะ มันตึงตะกดจะเบวซะเปื้อน่ะ นะ ทรยศเปิ้นนะ วันนั้นก็อันน่ะ เอ๊ะ ก็โทรศัพท์ตุ๊ลุงนี่ว่าดักวิด เยียะไว้มันโทรมากำแล้ว ปอบ่ายแลงไปแล้วนี่นะ ผ่อไปว่ามืดจื้อผือ ปะโธ่ ไอ้นี่ทรยศกูแล้วนี่ มันลักปิ๊ดคนเดียวมาหลง เอ๊ะ จะได้ไปแลกไข่แน่ มันลักปิ๊ดคนเดียวมา เฮาก็บ่ฮู้คิงเนาะ ก็ว่า เอ๊ะ เยียะดักวิด มีใผโทรมากั๋นแล้ว ก็เดี๋ยวมันติ๊งตอง ติ๊งตองหรอ ปะโธ่ ปอบ่ายไปแล้วมาผ่อปิ๊ดว่ามืดจื้อผือ ว่า ปะโธ่ ไอ้นี่ทรยศกูแล้วนี่ เอาต่อไป ญาติโยมตังหลาย ก้าทรยศมิตรสหายก็คือมีคนคบคนก๊าเน่อ มีใผคบค้าสมาคมโตยออนะ มันจะกดจะเบวใส่เปิ้น ก้าลงทุนก๋านก๊านะ ก้าลงทุนก๋านก๊าก๋านขายก็คือ ก้าเปื้อหื้อได้มาซึ่งก๋ำไร นี่ ก๋ำไรนี่นะ ศรัทธา ก้าแบบบ่โก๋คนใด ก็คือก้าแบบบ้าบิ่นน่ะนะ เป๋นความก้าแบบบ้าบิ่นนะ ก้าแบบกู้หนี้ยืมสิน ก็คือต้องก้าสู้กับดอกเบี้ยนะ กับดอกเบี้ยนะ ศรัทธาญาติโยมตังหลาย ดอกเบี้ยนี่นะ ฝนตกมันก็ออก แดดออกมันก็ออก ฉะนั้นก็ซ้ำก้ารายวันซ้ำฮ้ายเน่อ ศรัทธาเนาะ ค คนเฮานี่เป๋นหนี้เป๋นสินนี่ บ่เถิงเปิ้นว่ากิ๋นอิ่มนอนบ่หลับอะนะ แต๊ๆ ตุ๊ลุงก็เกยเป๋นหนี้นะ เขาก็เป๋นหนี้ตุ๊ลุงเหมือนกั๋นนะ โอ้ เป๋นหนี้เฮานี่แต๊บ่ได้ก็ยังว่าหื้อนี่ เพราะนี่คนหลวงคนหลายมาก็ถาม อันหนี้เฮานี่จ่ายบ่ได้ ปุโธ่ เอาจกหื้อจัดโวยเอ้ย มันกิ๋นลิ้นไม้นี่บ่อะ ปุโธ่ ยืมสตางค์ก็บ่ได้ 70 บาทได้นะ ก็ว่าไว้กั๋นเน่อ ว่าไว้กั๋นเน่อ เอามาเอากับเฮานี่ง่ายตึกอะ อันนี้จะเต็ดน้ำท่วมตางเลยเนี่ยเนาะ ไปโต้งต้องคนนักคนหลายก็จกหื้อจัดโวย ลิ้นลายนี่บ่ เอ้า กู้หนี้ยืมสินก็ก้าแบบ สู้แบบบ่กั๋วดอกเบี้ย อำสองข้อเนาะ ก้าแบบขี้ง่อยขี้เป้ ก็คือก้าตี้จักลุกยืนลุกนั่งนะ ก้าตี้จักลุกยืนลุกนั่งเนี่ย สุดท้ายก้าแบบบ้าคลั่งก็คือ เป๋นก้าอย่างสติแตก อ้าว จบลงไป ศรัทธาญาติโยมตังหลาย เป๋นกำม่วนกำงันเน่อ ศรัทธาเน่อ จะไปกึ๊ดนักกึ๊ดหลายเน่อลุงเน่อ ไปกึ๊ดนักกึ๊ดหลาย เอาอันนี้แถมท้ายมันหน่อยบ่เนาะ กำเดียวก็จะได้ลองซอเรื่องอื่นใหม่มา จะเล่านิทานอาจารย์ชัย ทองขันนะ ป้อครูเฮาเนาะ หนองผ้าขาว อันนี้ก็เปิ้นส่งมาเรื่องหยังเนี่ย อ้ าว โลภมากลาภหาย นี่เป๋นจาใด คนเลี้ยงแปะ คนเลี้ยงแปะ เมื่อก่อนนี่นะ ศรัทธาญาติโยม กับโกมถ่านกับแปะนี่นะ มันแข็งยะ มันเป๋นก่องโด ตุ๊ลุงเขาก็เอามาสีก เอามาขีดๆ นี่ เอาแป๋งหลิ้นไพ่ เหมือนสมัยเลี้ยงควาย แล้วก็ถ่านกับแปะนี่นะ มันถอดบ้องได้ด้วย เปลี่ยนของเขา ก่อนนี้มันเงินมันเข็ม อันนี้ก็อย่างก่อนนี่มันถ่านกับแปะ กากบกานี่มันมีหรอ เขาเพลงมันยังจ๋ำได้อยู่ เพลงกับแปะ ถ่านไฟฉายตราห้าแพะ ขอแนะให้ท่านลองใช้ เพลงอันกบก็มีหรอ เอาเล่านิทานกั๋นดีกว่าเนาะ คนเลี้ยงแปะ โลภมากลาภหาย ขณะตี้ฝูงแปะบ้านนี่นะ คนเลี้ยงแปะนี่เอาแปะไปเลี้ยง ไปเลี้ยงเนาะ มันก็มีอยู่ 10 กว่าโตน่ะ แปะของโตเก่าก็มีหลาย โดยตี้ว่าเอาหญ้าเอากุงไปโตย เวลามันพักตี้ไหนก็จะได้เอาหญ้าเอากุงอ่อยหื้อมันพ่อง หื้อมันกิ๋นตวยพ่อง เพราะมันแห้งแล้งยามเดียวนี้กะ มันแห้งแล้งเอี้ย มันหญ้ากุงก็มีนี่เนาะ กิ๋นไปต๋ามมีต๋ามเกิด กั๋นว่าเดี๋ยวนี้ กั๋นไปแพะไปป่าก็กิ๋นใบแจ่นพ่อง จักอะใบแจ่นน่ะลุง ก่อนตุ๊ลุงเขาเอี้ย ยามแล้งมาก็ไปเลี้ยงตังแพะพ่องนี่นะ มันกิ๋นใบแจ่นเนาะ กั๋นหันใบแจ่นมันโต มันปุ๋งนี่นะ มันมักห่อ เดี๋ยวนี้ขึ้นไปน้ำอย่างนึง เปิ้นเก็บฝักไม้สำสาขายว่ะ ศรัทธา กิโล 2 บาท โห ปอดีเหมือนกั๋นนี้ เปิ้นว่ากู้ไหนนะ ผัวเมียเนี่ย กู้ไหนเป๋นปันว่ะ แต่ว่าเอาไปขายปลีกนี่ก็กิโลบาทนี่ เมื่อก่อนนี่ตุ๊ลุงเขาเนี่ยมันละอ่อนเหมือนกั๋นเนาะ ในมันเนี่ย ศรัทธา ในมันหน่วยน้อย มองในมันโถมันนี่ เฮาแกะเอามาแล้วเอามาคั่ว กิ๋นนะ ปะโถ กรอบดี ปะโถ อย่างในมันจ่ายอะกะ ก่อนมันละอ่อน ละอ่อนนี่กิ๋นมาเนาะ ไม้สำสานี่ ฝักมันเนี่ย เอางัวควายกิ๋นเนาะ เขาเดือดคนเฒ่า มันกิ๋นนัก อันนั้นมันหลอดรูไปกะ นี่ มันฮ้อนในนะ ไอ้นี่ อู้เถิงแปะ ป้อจายคนนี้ก็เอาแปะ 10 ปายไปเลี้ยง โอ้ มันแห้งแล้ง พอดีคืนนั้น มีเกิดพายุว่ะ พายุฤดูฮ้อนจ๊ะ มันลุมมา ลุมปัดปามา ปะโถ แปะมันอยู่อะ ต้อนแปะเข้าในถ้ำนะ เข้าในถ้ำ เพราะว่ามันกั้งมันบังมันเนาะ ปรากฏว่าในถ้ำนั้น หาฮู้ไหมว่าในถ้ำนั้นมีแปะป่าอยู่แถมเป๋นฝูงปู้นนะ มีแปะป่า แปะเลี้ยงกับแปะป่านี่ก็ไปสูนกั๋นน่ะ แปะป่านี่ก็อยู่ตี้นึ่ง อยู่กลุ่มนึ่งเนาะ แล้วก็คนตี้เลี้ยงนี่ก็ มันหันว่า แปะป่านี่กูจะเอาเสียหมดละไอ้นะ เดี๋ยวกูจะไปอ่อยเหยื่อมันก่อน เอาหญ้าตี้อันเกมมานั่นนะ เอาไปหื้อฝูงแปะป่าเนี่ย กิ๋นหมดว่ะ ฝูงแปะป่ากิ๋นอันอิ่มแล้วเนาะ นะ ปรากฏว่าลุมก็พักไปแล้ว ลุมก็พักไปแล้ว แปะป่าก็รวมพลังกั๋นวิ่งฮือออกมาจากถ้ำหมดอะ หนีเข้าป่าไปหมด เอ้า แปะโตเก่า 10 ปาย ลุมหายต๋ายจากหมด เพราะกั้นบ่ได้กิ๋นหญ้า นั่น เป๋นว่าโลภมากลาภหายว่ะ เปิ้นว่า บ่สนใจ๋ว่าของตี้มีอยู่เดิมละ เปิ้นว่า จงปอใจ๋ในสิ่งตี้ตนเองมีอยู่นะ จะไปอันมักใหญ่ใฝ่สูง จะไปโลภโมโทสันล้ำไป จะไปเมาของใหม่ล้ำไป ข้อคิดจากเรื่องนี้เปิ้นว่า หันแก่มิตรใหม่จ๋นลืมมิตรเก่า นี่ ก็บ่มีมิตรเลย ก็เลยบ่มีมิตรสักราย จบลงไปซะดานะ เนี่ย เลี้ยงแปะ คนเลี้ยงแปะ คนเลี้ยงแปะเนาะ ศรัทธาญาติโยมตังหลาย นิทานนี่ก็เป๋นนิทานตี้ว่าเฮามีข้อคิดเนาะ โลภมากลาภหาย หื้อตุ๊กข์แก่ตัน ตุ๊กข์นั้นถึงโต ความกตัญญูเนี่ย เปิ้นจะมีดู แล้วก็ความทะเยอทะยาน อย่างตี้เป๋นหมานี่ก็เป๋นอันนิทานน่ะนะ หมาตี้มันมีความทะเยอทะยาน หันเดินงามก็ใค่เป๋นเดิน หันหยังก็ใค่เป๋นหมด เอาไปมาเป๋นโตเก่า อาจจะดีกว่า จงพอใจในสิ่งที่ตนเป็นอยู่เนาะ ปอใจ๋ในสิ่งตี้ตนเป๋น เถิงวันนี้นะ ปอใจ๋เต๊อะโยมเอยเนาะ เฮาตุ๊กข์หมออี้ คนอื่นเปิ้นตุ๊กข์เหลือเฮาหลายเต่านะ แม่หลวงเนาะ บางพ่องก็ โอ้ เป๋นคนนอนติดตั่งติดเตงก็หันใจ๋อยู่ ศรัทธาเนาะ มันตกต๋าใผ ใผบ่ฮู้ กันใผเป๋นอย่างอั้นก็ เอาน้ำธรรมกำสอนไปเลี้ยงจิตเลี้ยงใจ๋นะหลวงเนาะ บ่ต้องไปกึ๊ดหยังนักอ่ะนะ อยู่สบายๆ กิ๋นไป ลูกเต้าเหล่าหลานเหลนเปิ้นตึงเลี้ยงนะ ก็ขอเป๋นก๋ำลังจิตก๋ำลังใจ๋สำหรับเปิ้นตี้เปิ้นเดินเหินไปไหนมาบ่ได้ เนี่ย เฮามีโรคภัยไข้เจ็บอย่างอี้ยังดีแล้ว มีสตางค์ก็ยังกิ๋นข้าวลำอยู่ มีโรคภัยไข้เจ็บนะ ดังตี้พระพุทธเจ้าได้ตรัสไว้ว่า อโรคยา ปรมา ลาภา ความมีโรคภัยไข้เจ็บนี่ประเสริฐกำแล้วเน่อ ศรัทธาเน่อ ประเสริฐอย่างยิ่งอ่ะ บางพ่องนี่มั่งมีศรีสุข มีข้าวของสัมปัตตินักหนาปาปานนะ แต่ว่าสังขารบ่เอื้ออำนวย บ่สมบูรณ์น่ะนะ เจ็บปิ๋นยินอุ่น 3 วันดี 4 วันไข้ 3 วัน 7 วัน หมอนัดไปเตื้อนึ่ง มันก็บ่สมบูรณ์น่ะ แต่บางคนตรงกั๋นข้าม มีข้าวของ เงินคำกำแก้วก็มี เอาบ่าเอาแฮงเข้าตุ๊บเข้าป้อเอาอี้น่ะ ฮับจ้างกิ๋นไปเป๋นวันๆ บ่าแฮงมีอี้น่ะ เปิ้นไปไหนก็ได้ไป เปิ้นกิ๋นได้กิ๋น เปิ้นตานได้ตาน เปิ้นไปได้ไป ก็มีความสุขไปต๋ามอย่างนึ่งน่ะ กันใผบ่เจ็บบ่ปิ๋นเนี่ย บ่ฮู้ สบายแต๊ๆ ศรัทธา ว่านี่คุณหมอลอ คุณหมอเปิ้นมาอบรมเกี่ยวกับโรคภัยไข้เจ็บ ตุ๊ลุงเขา หลวงพ่อก็ปาลูกเณรเขา ตุ๊ลุงเขาไปนั่งอยู่ศาลา นั่งห่างกั๋น ใส่แมสเต๊ เปิ้นก็อธิบาย โอ้ ฟังกำหมอก็ไปเป๋นอย่างเป๋นอย่างนะเด้ เฮาฟังกำหมอก็ โอ้ ก็ไปเป๋นอย่างเป๋นอย่าง เปิ้นมาวัดความดันเนาะ หังตุ๊ลุงนี่ 126 อะ เพราะว่ายังปอดีอยู่นะ คราวแรกนี่ไปวัดตี้ไหน 115 เปิ้นว่าปกติว่ะ แต่ก่อนเนี่ย อันตุ๊ลุงไปจ้วยงานตี้วัดห้วยปันจ้อยเนาะ อสม. เขาเปิ้นตึงมากู้ปี๋ เปิ้นมาวัดความดันก้า เพราะว่าบรรเทาสุข หน่วยบรรเทาทุกข์นี่นะ ตุ๊ลุงไปวัดปอนี่ เปิ้นเปิด เปิ้น โอ้ มันแฮดเข้า แฮดเข้าดีๆ แหละ แขนอย่างตะปูดอะ แฮดเข้า แฮดเข้า ก็เดี๋ยวปื้อ มันป่อยนะ โปดโต อสม. นี่หุยกั๋นโหนนั่นแหละ คอมพิวเตอร์ของเปิ้นมันโอโลอะ หยังก่อ เออเลออีกอะ มันล้ำไป แล้วตุ๊ไปหื้อบอก ตุ๊เจ็บหัว ก็ไปเจ็บ กิ๋นยาเน่อ คือมันล้ำไปซะนะ มันล้ำไป จุว่ามัน อย่างเฮาจังขันนี่เนาะ มันค่อนล้ำไป แล้วขึ้นเป๋นหยังเฮ้ย ขึ้นเป๋นหยังเนาะ ตุ๊ลุงว่าหลักใจ๋บ่ดีนะ เขาว่าอย่างอั้นเนาะ มีหัวหน้า อสม. เปิ้นบอกว่า โต ถ้าว่าเฮาบ่เจ็บหัว มีอาก๋านความดันสูงนี่นะ ไปพบหมอ ไปปะหมอเน่อ เนี่ย เฮาก็เลยบ่ไปซะครับ ก็อยู่ได้มาเถิงวันเนี้ย อันนี้อู้เถิงว่าเรื่องตี้เปิ้นนั่นเนาะ เปิ้น เรื่องไปปะหมอ พบหมอ พระเดชพระคุณท่านเจ้าคุณพระเทพรัตนนายกเปิ้นว่า คันไปปะหมออีกกำก็ปะแถมโรคนึ่ง คันไปปะหมอแถมกำนึ่งก็ไปปะแถมโรคนึ่งนี่นะ เอาตึงไปดีกว่าเนี่ย ขอฮักษาต๋นตั๋วเฮานะ มาปั๊บ เปิ้นว่าวัฒนธรรมในการกินนะ ก๋านกิ๋นเนี่ยเปิ้นว่าบ่หื้อกิ๋นจิ๊มล้ำไป กิ๋นเผ็ดล้ำไป ว่าเฮาก็ขึ้นมักเผ็ดเด้นี่ว่าน่ะ เนาะ ก็ไปกิ๋นเผ็ดกิ๋นจิ๊มล้ำไปเนาะ อันนี้มาว่ามนต์กั๋นสันแล้ว มันว่าเด้อเนาะ ต่อไปตุ๊ลุงจะว่าธรรมกั๋นเน่อ โยมเน่อ ทีแรกก็ว่าจะว่าธรรมบรรยายว่ะนะ ธรรมบรรยายนี่ สัจธรรมแห่งชีวิต แต่ว่าตอนแลงบึดเนาะ ตอนนี้จะว่าสังขารไม่เที่ยง เอาสังขารไม่เที่ยงก่อนเนาะ ใผจะปิ๊นจานอาราธนาธรรมจา ธรรมสาธโวเนาะนี่นะ ศรัทธา ธรรมสาธโว ใผจะอาราธนาธรรม ปู่จานมีก่อ โอ้ สุมาเน่อ โอ้ เหรียญเห็นไหม สุมาเน่อ สุมาเน่อ ปรากฏว่าตุ๊ลุงอันเอาอันคลิปของต้านอาจ๋ารย์พระครูสุวิธานันทกิจ ตุปิลงค์นะ เรื่องปู่สอนหลานหยังต่างๆ เป๋นตี้สนใจ๋ของศรัทธาญาติโยมว่าเปิ้นขอคลิปกั๋นมาจะหลาย ตุ๊ลุงจ่างสุ่มได้นี่ จะใดก็ขอขอบคุณตางตุปิลงค์ อยู่วัดทุ่งผึ้ง อำเภอทุ่งช้าง จังหวัดน่าน เปิ้นส่งคลิปมาตุ๊ลุง เปิ้นว่าสวรรค์ก็มีในอก หม้อนรกก็มีในใจ๋ อี้ดอก ถ่านไฟแดงอยู่ตี้ปาก อี้นะ เปิ้นว่านะ อ้าว ใผจะอาราธนาศีล อาราธนาศีล พูกนี้เอาศีลนะ พูกปั๋นศีล ปั๋นปอน แล้วก็จะว่าอันโยงเข้าบาตรก้า อี้เนาะ โยงเข้าพระเจ้า โยงเข้าบาตร โยงเข้าพระเจ้า ต๋ามแบบเบาโบราณเนาะ ตี้ตุ๊ลุงเอาวันเสาร์นี่นะ ต๋ามแลงบึดนี้ก็จะเอาธรรม ณ โอกาสบัดนี้ ธรรมของหลวงป้อบุญปั๋น ปิยะธัมโม ปุญญธัมโมเนาะ วัดแม่โป่ง เปิ้นส่งมาหื้อตุ๊ลุง เอามาว่าแลงบึดก่อนเนาะ ตอนบ่าย 3 โมงต๋ามบึดนะ วันนี้ก็เอาสังขารธรรมนะ เป๋นธรรมสาธโวเน่อ ในเมื่อมีปู่จาน ตุ๊ลุงก็จะว่าเป๋นปู่จานนี่เองเนาะ ปู่จานนั้นสักมา โอ้ มาแล้ว มาแล้ว อันนี้ใผจ๊ะ ป้อจานนะว่าแม่จานน่ะ เดียวกั๋นเน่อ เจริญปอน เจ้า อันนี้หยังธรรมบรรยายก่อเจ้า อันนี้ธรรมสาธโว แม่ นี่ปานั่งน่ะ เอาเลย อ๋อ นี่ปานั่งก่อเจ้า สาธุ สาธุ ข้าแด่พระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า เดี๋ยวก่อนเน่อ ปิดวิทยุก่อน จึงต้องเข้าใหม่ สาธุ สาธุ ข้าแด่พระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า ศรัทธาตึงหนุ่มและเฒ่า ข้าพเจ้าตังหลาย ตึงญิงจายน้อยใหญ่ มานั่งตั้งใจ๋ดาฟังธรรม เปื้อเป๋นบุญนำไปสู่ อันเป๋นตี้อยู่เมืองแก้วและเนรปาน ขอนิมนต์อาจ๋ารย์ผู้เป๋นปราชญ์ ขึ้นสู่ธรรมเทศนาธรรม อย่างกำภาษาบาลีกล่าวไว้ว่า นิพพานัง เยนะ กาลัง รัมมัง เยนะ กะสะยัง ปัณฑิโต ตัง โน มากัง อุทิฏฐิตุง ธัมมัง มุตตมัง ปัจจัง อาราธนัง กะโรมะ อ้าว ขอบคุณแม่น้อยเน่อ อันนี้เป๋นกำของอันป้ออาจ๋ารย์ป้อหนานเจยเนาะ ป้อหนานเจยนี่เปิ้นอยู่ปู๊นเน่อ อนุสรณ์สี่ครูบา อนุสรณ์สถานสี่ครูบาอย่างเงี้ยเนาะ ป้อหนานเจยเปิ้นก็ฟังรายก๋านตุ๊ลุงนะ ป้อบุญธรรมเปิ้นก็ว่าได้เหมือนกั๋น เอาไว้โอกาสหน้าเนี่ย ป้อบุญธรรม ชัยกาด จากหมู่เปิ้ง อันนั้นเปิ้นนิพพานังกำหยังกั๋นนี่เปิ้นก็ได้ หลายๆ ท่านเนาะ ก็หื้อโอกาสกั๋นเนาะ ตุ๊ลุงจะว่าธรรมก่อนเน่อ ฟังไปก็หลับไปเน่อลุงเน่อ จะว่าธรรมก่อน สังขารไม่เที่ยง เนี่ย ลองฟังผ่อเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะหัมปิ โข มะเหญจาติปิ ธัมโม จาติ อะนะตีโต อะหัมปิ โข มะเหจจาระ ธัมโม จารัง อะนะตีโต Ahampi kho bhayātidhammo bhayātiṃ anatīto, ahampi kho mahi maraṇadhammo maraṇaṃ anatīto, hanthahaṃ kalyāṇaṃ karomi kāyena vācāya manasāti. สาธโว ดูราสัปปุริสะตังหลาย ตังญิงจายมวลหมู่ อันมานั่งหรือว่านอนอยู่ฟังธรรม ใจ๋กั๋วกำหื้อหยาบ อันกาหยาบ อันเป๋นบาปนานา นำบุปผาดวงดอก เอาตอกเตียนไฟ จตุปัจจัยหลายเยื่อง อันเป๋นเครื่องบริวาร มาถวายตานยอยื่น โดยใจ๋จื้นยินดี แล้วก็อัญจุลีก้มเกล้าขาบนบเล่าฟังธรรม จุ่งดาจ๋ามแต่ต้นติดสืบซนเถิงป๋ายบัดนี้แด่เต๊อะ สัตถา อันว่าสัพพัญญูพระพุทธเจ้าต๋นเป๋นปิ่นเกล้าติโลกาจารย์ นำสัตว์สงสารมวลมาก หื้อได้ป๊นจากตุ๊กขี อันเกิดมีน้อยใหญ่ในโลกไตรโลกา มีมหากรุณายิ่งโยชน์ คือผายโผดญิงจาย สัตว์ตังหลายมากเต้า ก็ปรารภเก๊าเหตุเก๊าสังขาร แห่งสัตว์สงสารโลกใต้ อันอ่าวไหม้ตุ๊กขีกัณฑ์ สังขารนี้เสี้ยงขาด ตุ๊กข์ก็ปาดมาปาน พระทรงญาณต๋นยศโยด ก็มาเตสนาโผดสัตตา ว่า อะหัมปิ โข มะหิ ชาติธัมโม ชาติ อะนะตีโต อะหัมปิ โข มะหิ ชะราธัมโม ชะรัง ดังนี้เป๋นต้น อะหัมปิ แม้นว่าต๋นกูแลต้าน ชาติธัมโม มีสภาวะอันเกิดมาแลเป๋นตุ๊กข์เมื่อยามน้อย เป๋นตุ๊กขาคอยเมื่อยามแดง แม้นว่ามดดำมดแดงแมงอันหยังมาตอมไต่ ก็บ่จ้างไล่ขับหนี เป๋นตุ๊กขีบ่จ้างปาก เป๋นตุ๊กยากบ่จ้างก๋าน เป๋นตุ๊กนานบ่จ้างย่างแลกิ๋น หากิ๋นละ เป๋นตุ๊กเมาวิน ยามเมื่อเขาด่าเขาตี๋ ยามเมื่อเขาราวีไปไจ๋ไจ๋ ก็บ่มีอันนาข้ามล่วงป๊นไปได้ ชาติธัมโม มีชาติอันเกิดมาหื้อเป๋นตุ๊กข์นั้นแล อะหัมปิ โข แต๊จริงแล อะหัมปิ แม้นต๋นกู และต้าน ชะราธัมโม มีสภาวะอันเกิดมาหื้อเฒ่าค่ำหน้าเหี่ยว ซ้ำหนังยานาตาก็มามัวฟางมืดบอด มัวมืดลมคืนอืดสั่น หลังเนื้อมังสังหดหู่ ปากจ๋าฟู่บ่มีฟันนะ มือถือพันไม้เต้า ย่างก้มเกล้าหลังโก เป๋นตุ๊กโหเมื่อยามเฒ่า ลุกนั่งเต้าซุยซาย ตุ๊กข์บ่หาย เหือดแห้งมา เป๋นตุ๊กข์แต่งต๋ามธรรมนะ อะนะตีโต ก็บ่มีอันข้ามล่วงป๊นไปได้ ชะราธัมโม อันมีสภาวะอันเกิดมาค่ำเฒ่าชรานั้นแล อะหัมปิ โข แต๊จริงแล อะหัมปิ แม้นต๋นกูแลต้าน พยาธิธัมโม มีสภาวะอันเกิดมาเป๋นพยาธิ ฉันทวุตติ 90 ประก๋าน คือ ว่าเป๋นลมสันและฝีมะอากาเป๋นขี้ลากลายลู เกิดเป๋นลมบาหมู่และมองข้อกาเป๋นต๋าเป๋นตอมัว หัวเมาเป๋นลมเศร้าสะอื้นปิ๊กปื้นฟืนคิงตั๋วสั่นตังตั๋ว อาปาโต อันว่าพยาธิมีหลายหลากพ่อง ก็เป๋นพยาธิร้ายราวี อนาทิโต ก็บ่มีอันข้ามล่วงป๊นไปได้ พยาธิธัมโม มีสภาวะอันเกิดมาเป๋นพยาธินั้นแล อหัมปิ โข แท้จริงแล อหัมปิ แม้นต๋นกูแลต้าน มรณธัมโม มีสภาวะอันเกิดมาแล้วต๋าย สัตว์ตังหลายมวลมากต๋ามกรรมวิบาก หากได้กระตำมา ลางพ่องก็มาต๋ายด้วยโรคาพยาธิ ลางพ่องก็มาต๋ายเปิ้นฆ่าฟาดฟันแตง ลางพ่องก็ไปแอ่วแสวงล่าสัตว์ป่าเสือร้ายขบต๋น ลางคนลางพ่องก็มากังวลบ่เหิด ต๋ายกิ้งเกือกกิ้งเกิกตกวัง ลางพ่องต้านเอาไปใส่คอกขังมัดไว้หนีบ่ได้ต๋ายผลาญ ลางพ่องก็ต๋ายริมตางและในป่า ต๋ายตี้หย่อมหญ้าและจอมปลวกดินนาแดนดินนา มีหื้อแห้งกากิ๋นยะยาก ต๋ามกรรมวิบากหากได้กระตำ อนาทิโต ก็บ่มีอันข้ามล่วงป๊นไปได้ มรณธัมโม อันว่ามีอันเกิดมาแล้วก็ต๋ายนั้นแล อหัมปิ โข แม้นต๋นกูแลต้าน ทุกโขธัมโม มีสภาวะอันมาเป๋นตุ๊กข์ยิ่งตุ๊กข์ค่อนขิงหลาย อันเมื่ออยู่เป๋นคนก็อย่าทะลงตุ๊กข์หลาย ก็ยังทะลงตุ๊กข์หลายอย่างมีต่างๆ นานา กั๋นต๋ายใก้กามวยม้างลางเตื้อ ลางเตื้อก็มาเป๋นสัตว์ ลางเตื้อบาปกรรมจัดตกต่ำต๋าย ไฟนรกไหม้อยู่เหิงนาน ลางเตื้อตกผานเป๋นเปรต เพราะจิตเจตร้ายเมื่อดับขันธ์ตุ๊กข์มาตันเมื่อเสี้ยงเขต จึงได้เป๋นเปรตเป๋นผีตกอเวจี แล้วเป๋นเปรตหลอกและเป๋นสัตว์ วิบากจัดแต่งบ่ฮู้แห่งตี้ตางงามละ บ่ฮู้แห่งตี้ตางงาม บางพ่องก็เป๋นคนใจ๋บุญสุนตานนำไปเกิดตี้สุขล้ำเลิศพรหมอินทร์พรหมเป๋นเตวดาต๋นวิเศษ พ่องก็บุญกรรมเขตได้กระตำมา อายุสังขาราก็มากกว้าง บ่มีตี้อ้างแห่งตุ๊กขา อหัมปิ โข แท้จริงแล ตัสมา เหตุดังอั้นแม้นต๋นกูแลต้าน กัลยาณัง ก็ควรกระตำยังกรรมอันงาม คือว่าหื้อตานรักษาศีลเมตตาภาวนาไปไจ๊ไจ๊ กาเยนะ ด้วยต๋น วาจายะ ด้วยปาก มนสา ด้วยใจ๋ คนตี้ต๋ายไปก็บ่ควรดีหื้อหาก๋านอืดอ่อนนะ บ่ควรเป๋นตุ๊กข์ย้อนด้วยตางต๋าย บ่ควรเสียดายด้วยคาบเน่า บ่ควรตุ๊กข์โศกเศร้าด้วยมัจจุราชวำวาย ก๋านไห้หาคนต๋ายบ่เป๋นบุญสักดากเต้า ว่าเป๋นบาปแก่ผู้ไห้หา เพราะเหตุนั้นเฮาลา ควรดีล้ำเปิงไปใจ้ใจ้เตว่าเฮาร้องไห้ มันก็บ่คืนมากายคตา แม้นต๋นกูก็ยังจักต๋ายบ่อย่าจะแลนา ก็จักไหว้อันนาไปเข้าสู่มัจจุราชธรรม เต้าควรดีเอากรรมเป๋นกรรมฐานภาวนาไปใจ้ใจ้ หื้อปันได้ป๊นจากเหตุไตยค่ายสงสาร ต๋ามดั่งพระจินนามารสอนสั่ง เหมือนน้ำหลั่งรินคำเตวตัง หื้อจ๋ำจื่อไว้จ๋ำเริญไว้จุวันวัน อย่านับอยู่นับดายปางเป่า หื้อกึ๊ดเล่าสอนใจ๋ ตังบ่ดีไปตันหากสอนบอก หื้อแจ้งนอกและในใจ๋ เมื่อมีจีวิตเป๋นไปตั้งอยู่ หื้อสอนต๋นใจ๋กู้กับตั๋ว บ่นับใค่หัวว่าต๋นยังหนุ่มสีหน้าจุ้ม มีวันมัจจุราชมาตัน เมื่อยามหนุ่มบาปมาซุ่ม เมื่อยามต๋ายบ่มีสบาย เพราะว่าวิบากหากจักลากนำไป อย่ากึ๊ดใจ๋ว่าอายุเฮายังหนุ่มยังน้อย ว่าบ่เฒ่าแล้วก้อยกระทำบุญ ความร้อนความต๋ายมาสูญ เมื่อมีอายุหนุ่มนั้นเฮาจักมรณาไป บ่มีอันใดแลจักตวยต๋ามไปได้ มีแต่บุญกับบาปใด อันได้กระทำมาไว้ หากตวยไปเหมือนดั่งเงาติดต๋ามต๋นตั๋วอยู่ได้ เสวยตุ๊กข์กู้ต๋ามกรรมสงสารแต๊นี้หนอ มัจจุราชนี้หนอ มันบ่ป๊นไปสักผู้ บ่แว่เว้นกู้ญิงจาย ปุถุชนนางลางพ่องนั้นก็ อายุขัยแก่เฒ่ามา ผมก็มาหงอก เขี้ยวหล่อนออกกางยานะ ก็ยังบ่ฮู้สังขารตั๋วเก่า ลางเตื้อก็มาใส่เหล้าต๋าปัง อู้เสียงดังป๊นบ้าน คันว่าเขามาปากต้านว่าไปกิ๋นไปตานทำบุญนะ หื้อตานหนุนใส่บาตรเข้าอาวาสฟังธรรม มันก็มาไขกำข่มแป๊ ว่ากวยบ่แก่เถิงใน จักอุกไว้กิ๋น ก็มายินยากกิ๋นฝาดปากติดคำ ก๋านฟังธรรมใส่บาตรบ่ละขาด ตางบุญหื้อตานหนุนนั้นเฮาเอาไว้ เมื่อแก่เฒ่าวันลุนจักได้กระทำบุญติดต่อสร้างสมก่อภาวนา มันได้แต่จะกล่าวอ้างบ่หันสร้างบุญใด กั๋นว่ามันต๋ายไปมวยม้าง บาปกรรมสร้างกับต๋น ยอมยามอยู่เมืองคนโลกใต้ ปาหื้อได้ตกตอด ลงสู่รอดอบาย เสวยตุ๊กข์หลายเหลือแหล่ บ่เว้นแว่คืนวันนั้นแลนา ศรัทธาตังหลาย มวลหมู่ อย่านับอยู่นับกิ๋น หื้อมีศีลอย่าขาด อย่าได้ประมาทตางตาน จักได้เจยบานจื้นจอย สมใฝ่ฮอยผาถนาแลนา นิฏฐิตัง กิริยาสังวัณณนาวิเศษ จาห้องเหตุสังขารบ่เตี้ยง ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 จบไปแล้ว ศรัทธาเอ้ย ธรรมก้อม ธรรมก้อม สังขารบ่เตี้ยงแต๊ สังขารบ่เตี้ยงแต๊แน่นอน มีก๋านเกิดขึ้นตั้งอยู่และดับไป ศรัทธาญาติโยมเนาะ วันเวลาพระกาลมันคืบคลานเข้ามาติ๊กๆ ภัยมรณะภัยใก้เข้ามาเหมือนไม้ใก้ฝั่งนะลุงเนาะ จะไปประมาทลาสากั๋นเนาะ กิ๋นตานกั๋นไปไจ้ๆ ฮักษาศีลกิ๋นตานไปนะ อยู่ดีมีสุขกั๋นเน่อ ต๋ามในน้ำในธรรมนี่ก็เปิ้นว่า บางพ่องก็กิ๋นเหล้าต๋าปังนี่ อู้เสียงดังป๊นบ้าน มันตึงมีลูก ก่อนนี่เนี่ย โอ้ ตุ๊ปอเนี่ย ตุ๊ปอทา มาสุมาเนี่ย ถ้ามันตรงกับตุ๊ปอ ก่อนเปิ้นเป๋นนักเลงเก่าเนาะ เป๋นนักเลงเก่า แต่เปิ้นขึ้นตัดใจ๋ได้ มาบวชเป๋นตุ๊เจ้า มาบวชเป๋นตุ๊เจ้าก็ยอมละทิฏฐิด้วยนะ มาบวชแล้วเปิ้นมาบวชยามเฒ่าอย่างตุ๊ลุงเนี่ยก่ะ แล้วตุ๊เจ้าอาวาสเปิ้นหนุ่มเปิ้นน้อยเนี่ย ได้ลู่ไปนั่งโหอะนะ โอ้ ตุ๊ลุง ตุ๊ป้อ ตุ๊ป้อก่ำลังมาบวชนี่นะ เปิ้นนับวสา เปิ้นบ่ใจ้นับอายุนะ ข้าแก่เหลือป้อสูก็ ไปว่าแป้ ไปว่าข่มแป้ ไปสวดมนต์ก็บ่ถูกกับเปิ้น ไปสวดมนต์สวดอภิธรรมก็ กุสลา ธัมมา อกุสลา ธัมมา เปิ้นว่าจะดีเนี่ย ตุ๊เจ้าน้อยเปิ้นว่าก็จะดี มันก็ลิ้นไปต๋ามอย่าง มกรา กุมภา มีนา มาดูบ่ทานเนี่ย แหมเติงเปิ้นได้อยู่กับเป๋นตุ๊ลุงเนี่ย เปิ้นหาเป๋นตุ๊ลุงอะ ศรัทธามีเป๋น 200 ว่าหั้น ฮะ แต่ตุ๊ป้อ ตุ๊ป้ออยู่กับใผอะ ก็อยู่คนเดียวเนี่ยก่ะตุ๊ พระน้อยก็มี มี ตุ๊ลุงเนี่ย แล้วก็ขะโยมก็มี มี โอ้ อันตุ๊ป้ออยู่คนเดียวนี่ ศรัทธามีเต้าใด ศรัทธามี 200 ป๋าย ปุโต เขามาตานขันข้าวตึงวันอะตุ๊เนี่ย ปุโต อันใดก็ตุ๊ป้อหมดอะเนี่ย เป๋นตุ๊ใหญ่ตุ๊น้อย ขะโยมเสร็จ ตุ๊ป้อ อันนี้เป๋นกำมวลกำงันนะเน่อ ศรัทธาเนี่ย ไปถือเป๋นตื้อนะ เอาแล้ว ศรัทธาญาติโยม เปิดก่อนเวลา 5 นาทีเนาะ จ้วยกั๋นอู้เน่อ บริหารเวลาเนาะ ตุ๊ลุงจะเปิดสายไก๋เข้ามาเลย 089 955 6506 สายไก๋ปี้น้องเมืองฝางก็ดี เมืองลี้ก็ดี เถินก็ดี มา โทรกั๋นเข้ามาเน่อ ถ้าว่าสายใดตี้เปิ้นแตนนี่ก็สุมาตวยเน่อ ศรัทธาเน่อ สุมากับตี้เปิ้นแตน ถ้ามันเต้าบ่แตนก็แลงเปิ้นทำกำเน่อ แลงเปิ้นก็โทรมาแถม แลงนี่สายจะห่างหน่อยนะ ฉะนั้นญาติโยมตังหลายก็โทรครับ โอ้ สายแรกนี่มาแล้วเน่อ เจริญปอน เจ้า ไหว้สาเจ้า โอ้ อันนี้เป๋นแหมสายนึ่งกั๋นนะแม่ มีแหมเบอร์นึ่งกะ เบอร์อันเบอร์เก่านั้นสตางค์มันสิ้น โอ้ ก็ว่าหื้อนี่ตู้เติมกะ เอา เจ้า ว่าไปเลยแม่ ยายน้อย ลำพูน เชียงใหม่ คนมีบุญนัก ปี้น้องตี้ฮัก จึงรอดปลอดภัย โควิดนาคินมันเลยหนีไก๋ บ่เข้ามาใก้หมู่เฮา เปิ้นทำนายไว้สามฮ่มไม้เงา คือพุทธเจ้า พระธรรม พระสงฆ์ คำสอนพุทธะของพุทธองค์ มั่นคงเอาไว้นะเจ้า ทำบุญทำตาน พ่อแม่แก่เฒ่า กั๋นเจ้าเจ้า ฟังตุ๊ลุง กำยองวันละกำนะเจ้า วันนี้อยู่ด้วยกั๋นกุ้มกิ๋นนะเจ้า ภาษาไทยแปลว่า อยู่ด้วยกันตลอดชีวิต กำอาราธนาธรรมนะเจ้า กำว่า สาธุ พระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า เป๋นของป้อหลวงเจ้ยนะเจ้า ต่อจากนั้นป้อน้อยแต่งเอานะเจ้า ป้อหลวงเจ้ยฟังอยู่ ก็แถมเตื้อหน้าก็มีแถมบทนึ่งนะเจ้า มีบุปผาราชาดอกไม้นะนะ ทางยายก็มีแถมบทนึ่งเจ้า เจริญปอน ขอบคุณแม่น้อย สาธุ โอ้ สายเจ้ารอหมื่น เอา เข้ามาใหม่ เข้ามาใหม่ เจริญปอน เจ้า นมัสก๋านเจ้าตุ๊ลุง นี่โยมพิสมัยอะ เจ้า วันนี้ลุกเจ๊าตี 2 ป๋ายตุ๊ลุง โอ้ ดีก่ะ ได้ไหว้พระได้หยังตวย ต้องฮอดบ่าเดี่ยว ยังบ่หลับเตื้อ เดี๋ยวถ้าจบรายก๋านตุ๊ลุงไถ่หลับต่อ โอ้ ไปหลับแหมได้ โตเก่าหลับต่อก็ได้ก่ะ เป๋นหยังตุ๊ลุงเดี๋ยวไปนึ่งข้าวนี่ ตุ๊ลุงก็มีภาระ แล้วตุ๊ลุงแล้วนึ่งข้าวแหมกิ๋นแล้วตุ๊ลุงก็จะเอาอันเครื่องพ่นมาพ่นก๋างโขงแก้วนี่ พ่นเหมือนเป่าอะ มันก็มันเป๋นเครื่องพ่นยานี่ก่ะ ได้ มันหมดมันใหม่ พ่นหยัง เครื่องพ่นหยังตุ๊ลุง พ่นอันเป่าอันก็ขี้เหยื่อตี้มันลุ่มนี่ก่ะ มันนักลำไป กวาดนี่มัน มันใจ๊เวลาเมิน แต่เฮาพ่น เฮาเป่าเนี่ย มันกำเดียวนั่นน่ะ อันนี้ก็ อ๋อ พิธีก๋านของอันต้านอาจ๋ารย์รัตภพ นรินโท เปิ้นบอก หลวงพ่อซื้อมา 10,000 ปายน่ะ เดี๋ยวคนเดียวน่ะ ตุ๊ลุงเป่าเดียวนะ แต่ประหยัดแฮงไปจะไรอะ เครื่องพ่นยาเนี่ยกะ แล้วก็อันเป๋นหน้าซองอันสองแฮง ถ้าแฮงกึ่งนี่บ่แฮงนะ อันสองแฮงนี่เน็ต เจ้า อ้าว เจ้า นมัสก๋าน ยินดี เจ้า โยมพิสมัยเน่อ ความคิดถึงอะ บุญธรรมไอ้บ่าวหอเตยเน่อ ป้อบุญธรรมนะ ชัยกาด เปิ้นฟังอยู่ เปิ้นฟังอยู่ เจ้า เจริญปอน โอ้ เปิ้นก็อาสาว่าใค่อาราธนาธรรมเนี่ย สักวันกั๋นเน่อ ป้อบุญธรรม น้องเบล นักร้อง วันนี้ตื่นตั้งแต่ตี 1 ละ ตื่นแต่เจ๊าละครับ นอนบ่หลับอะ มันฮ้อนเนาะ มันฮ้อน ฮ้อน ฝนก็บ่ตกนะ ตุ๊ลุงนะ สักวันก็ตกอะ เพราะว่าวันนี้หรือวันพัก วันนี้กับวันพูกวันอื่นน่ะ เปิ้นว่า 25 ถึง 27 นี่นะ ว่าประมาณนั้น ขอมันเป๋นแต๊เต๊อะนะ นั่นเนาะ ขอมันหลิ้นมา น้ำไหลไฟดับนี่ หาอึ่งหาเขาไว้กำนะ เดี๋ยวถ้าฝนตกนี่ เห็ดถอบจะออกละ ปี๋นี้นี่หนักเน่อ ครับ เอาไหว้สาครับผม เจริญปอน ขอบคุณน้องเบลเน่อ หื้อกำลังใจ๋กั๋นเนาะ อันนี้ผู้สื่อข่าวเฮาดู เสียงดังดังเปิ้นจะมาบอก เจริญปอน ฮัลโหล ฮัลโหล ติดแล้ว นมัสก๋านเจ้า ยายพรนะ เจ้า ยายพร บ้านร้องวัวแดง สันก๋ำแปง เจียงใหม่ มาแล้ว ยายพรตื่นละ ก็ตื่นแล้ว กับเปิ้นอู้นี่แหละเนาะ ยายพร อัน 2 โมงอะ โอ้ ดีก่ะ ร้องวัวแดง ฟังเปิ้นเทศน์อยู่ ดีก่ะ ร้องวัวแดง อัน ฟังไปติ๊กๆ เน่อ แลงบึดแหม ฟังซุมื้อวันตอนแลงอะ ดีก่ะ ดีก่ะ ฟังไปติ๊กๆ ฟังไป ฟังกู้ต๋นกู้องค์อะ ยายพรนี่มันเต๊กหมานน่ะ ติดได้กู้กำอะ ติดได้กู้ต๋นอะ จ้ะ หมานน่ะ ติดนะ สะเตอก็บ่ติดนะ โทรจิตมากั๋นติดก่อ ติดก็ติด เจอก็ติด มันฮ้อนละไปอะ นั่นก่ะ มันฮ้อนนะ จะไปฮ้อนใจ๋นะ ยายพรเน่อ อยู่ใก้วัดนะ อยู่ใก้วัดนะ ขอบคุณยายพรนักๆ เน่อ ยายพรเน่อ เจ้า ถ้าฝนตกหัวจะหนาว นั่นก่ะ ใค่มันดับปิดฮ้อนนะครับนะ ปิดฝุ่นนะครับเนาะ สาธุเน่อ ขอบคุณยายพรหลายๆ เนาะ เจ้า สาธุ 089 955 6506 เข้ามาใหม่เน่อ เจริญปอน เจ้า เจริญปอน อ๋อ เจ้า โทรอยู่ตางใด อยู่ตางใด โทรอยู่ตี้จอมตองน้ำลัดเจ้า โอ้ ปี้น้องน้ำลัดนะ แม่หยังนี่ เจ้า โอ้ ดี อัน มันม่วนดี ม่วนก็ฟังไปติ๊กๆ น้ำลัด ก็ได้ ผู้ใดได้จ่านี่ โอ้ มีสาระดีเจ้า คิดดี กึ๊ดถึงคุณพ่อแม่ตี้หลวงป้ออู้นะเจ้า แต๊ ม่วนดี คุณป้อคุณแม่นะเนาะ เตพบุตรเตวดาเฮาเหรอ เจ้า ว่าจะไหว้กั๋นตึงวันตึงวันน่ะ ดีแล้ว ดีแล้ว แลงบึดก็ฟังแถม เจ้า ขอบคุณ ฟังตึงวันแล้วก็โทรบ่ติดนะเจ้า ติดตลอดกั๋นนะ โอ้ ตอนนี้ ไม่ติดแล้วเจ้า ใช่ ตั้ง 3 โมงก็แม่จะเปิดละ 3 โมงก็แม่จะเปิดแล้วเจ้า อ๋อ ดีแล้ว ดีแล้ว ผู้ทำเจ้าเน่อ ขอบคุณนะแม่เน่อ น้ำลัดเนาะ เจ้า น้ำลัดเจ้า โอ้ น้ำลัดก็อัน ป้อกำนันเขากั๋นเนาะ ป้อกำนันศรีหมื่น แม่ใจ๋เขา เจริญปอน ไหว้สาเจ้า ป้อหลวง แม่พินป่าแดดนะเจ้า โอ้ แม่พินมาแล้ว แม่พินป่าแดด ป่าแดดในเมือง ฟังเจ้าละกะ เจ้า ฟังแต่เจ้าเลยเจ้า อ๋อ อากาศมันฮ้อน มีฟ้ามีฝนตวยเหรอ 26 27 เนี่ยกะ มันฮ้อน เจ้า ก็เขามาถามเนาะ ก็ตุ๊ลุงก็กู้เตื้อก็อัน เปิดพัดลมก็เบอร์ 1 นะ คือละได้เอาเบอร์ 2 อะ วันนั้นเขามาถามว่าอัน ตุ๊ งวดนี้หยังมาแฮงเลขอะ เฮาก็ว่ามาเลข 3 เลยเนาะ จะหื้อเลข 3 ก็เปิดพัดลมแล้วครับ เปิดเบอร์ 3 เนี่ยมันไฟดับเลย เตียนดับเลย แน่ หังว่าไปอันนั้นวันนี้นี่ เจ้า ขอบคุณแม่พินเด้อ ก๋ำลังใจ๋นะเจ้า อันนี้เป๋นหมู่ของอ้ายบุญรวย คำมามุง เจริญปอน นมัสการเจ้า มาแล้ว มาแล้ว แม่อาย เหมือนกั๋นแม่สาวเจ้า แม่จันสม ตุ๊ลุงอู้เรื่องแม่น่ะ แม่สมปอไห้อะเนอะ วันเสาร์นี่นะ น้ำตากำพร้าตกใน ได้ไปหาแม่ต้องหอมเดียวอะ โอ้ ดีกะ ได้ไปดำหัวแม่ต้องหอมเดียวเนี่ย ได้กะอู้กั๋นตางวิทยุ โทรศัพท์ โทรหาเปิ้นกะ บ่เป๋นหยัง น่ะ โทรหาแล้วก็ ป๋ายเดือนเมษานี้เปิ้นถ้าจะเปิดหนตางนะ เปิ้นปิดหนตางหมดอะ ไปตางไหนอะ น่ะ เปิ้นกักตั๋วลูก ตุ๊ลุงก่อนก็โทรหาแม่น่ะเนาะ ยามเมื่อบ่ได้ไปตี้ไหน ยามเมื่อแม่มีจีวิตอยู่นะ เดี๋ยวนี้โทรไปไหนก็แห้วแล้ว เปิ้นก็บ่ฮับสาย เพราะเปิ้นไปขายถ่านแล้วกะ ตุ๊ลุงนะ ตลกว่าเจ้านี่นะ น้ำต๋าปิ๊แล้วถ่ายเป๋นไข้หัวตุ๊ลุง แต่พองหลิ้นพองอันเนาะ เปิ้นไข้หัวก็ดีใจ๋แล้ว น่ะ 94 เข้ามานี่แล้วนะ แม่นะ โอ้ โธ่ มันเถิง 100 เน่อ 120 เน่อ ก็หม่อนท้าก็ 9 ป๋ายแล้วเนาะ หม่อนท้าก็ 94 เนาะ ของดีของแม่จันเดินสายอะ ในเปิ้นเฝ้าบ้านได้เน่อ นั่นนะ เจ้า น้องอยู่บ้านนะ ฮักษาพระเจ้าเฮาดีๆ เน่อ น้อง แม่นเนาะ แม่น เนาะ ทองเย็นเนาะ ขอฮักษาแม่เฮาดีๆ จะไปหื้อไปตางใด จะไปหื้อไปมาแอ่วหา แม่นน่ะ แม่นน่ะ โอ้ย เอ็นดูขนาดเลยนะ ดู ไหว้เจ๊าไหว้ค่ำ ไหว้เจ๊าไหว้ค่ำเนี่ย ดีแล้ว ได้ไปอาบน้ำหื้อ เอาไปเนี่ย อาบน้ำหื้อตึงบ้าน โอ้ ดีอะ เจ้า ขอบคุณแม่จันสมเน่อ สาธุ โอ้ อันนี้นี่ แฟนคลับรุ่นแรกกำลังเดี๋ยวนี้นะ แม่ปานีเขาเนี่ยนะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง อันนี้แม่แดงอะ เจ้า แม่แดง แม่แดงตะล่อม ดอกตะล่อม รัตนาเนาะ เจ้า เปิ้นก็เกยตานธรรมเฮาลอเนี่ย เจ้า ถ้าไปกั๋นนี้จะไปแวะหาแถมแน่ โอ้ ดีแล้ว ดีแล้ว เจ้า ฝนบ่ตกเหมือนกั๋น ตึงเฮกก็บ่ตกเนาะ มันฮ้อนเนาะ มันฮ้อนนะ เจ้า โอ้ ฟังตลอด บ่ล้ำได้โทรมา เป๋นหยังอะ เป๋นหยัง ขอบคุณหลายๆ ตี้เปิ้นฟังก็ดีใจ๋แล้วเนาะ เจ้า เป๋นก๋ำลังใจ๋เน่อ ขอบคุณแม่รัตนา แม่แดงนักๆ เน่อ ดอกตะล่อม เจ้า ไหว้เจ้า อันนี้เปิ้นอันจัดรายก๋านตวยกั๋น ตึงโยมพิสมัยนะ ธรรมะคลายเครียด เปิ้นขายข้าวสารตวยเน่อนี่นะ เจริญปอน สาธุเจ้าตุ๊ลุง มาแล้ว อันนี้แสนพรหม แม่สุทัศน์ อยู่แม่ริมเพ่ โอ้ แม่ริมนะ อยู่ตวยหลาน อ๋อ เจ้า แม่สุทัศน์ แค่ได้ไหลได้ฟังเนี่ย 101 เนี่ย คุณเตื้อมันออกตี้อันนั้นเนาะ โอ้ คือว่ามีตังเพ ก๋ำลังได้ฟัง ไหลไป ไหลไปพบนั่นน่ะ มันตังไหนก็เอาหั้นน่ะกะเนาะ เจ้า เจ้า โอ้ ชัดเจนเหมือนกั๋นเน่อเจ้า หั้นน่ะ เจ้า วันตุ๊ลุงก็เกยฟังไปตอนตี้ไปอันวัดดอนจั่นป่าจั่นนั่นกะ ปุโตไปเถิงอันปางแฟน ปุโตได้ยินเสียง 96 อะ ปุโต ตุ๊ลุงก็คือใจ๋ว่า โอ้ ก็กั๋นกูกล่าวก็มาเถิงผีกะเสงอะนะ มาเถิงปู๊นน่ะ พอเข้าไปก๋างปางแฟนปู๊นน่ะ เจ้า อันนี้บ้านโป่งเนี่ย อันหยังก็ แม่ริม บ้านโป่ง 96 ก้า แล้วก็ 104 ก้าเนี่ย ปุโต คืนเปิ้นไปไก๋ แม่นละเจ้า ก็ได้กู้เตื้อฟัง 96 นั้น เราเปิ้นบ่ได้ยินอันนี้เนาะ แม่นน่ะ เจ้า ขอบคุณเน่อ แม่สุทัศน์เน่อ เจ้า เจ้า โอ้ เจ้า บุญฮักษา อยู่ตวยหลานแม่ริมปู๊น อ้าว เข้ามาแถม เจริญปอน ไหว้สาครับ ป้อออกอยู่ตางใดนี่ อุบาสก อยู่ปู๊นแม่แฝกสันทราย กับหนานแดงนะ อ๋อ ป้อหนานแดง หนานแดงอะ พัชนีโปรโมชั่น ใจ้กะ บ่ใจ้อะ อ๋อ นึกว่าพี่แดง ฟังมาตลอด แต่บ่ได้ติด กดไปบ่ตันอะ อยู่แม่แฝกอะ ครับ ฟังทุกวันเนาะ ฟังตลอดอะ อ๋อ ดี ฟังกู้สาย แม่แฝกนี่ อำเภอสันทรายเนาะ ครับผม อ๋อ ดีกะ แต่ที่บ้านโป่งเลยครับ บ้านโป่งอะ ครับ อ๋อ ดีอะ ป้อหนานแดงเนาะ ครับผม โอ้ ขอบคุณป้อหนานแดงนักๆ เน่อ อี้กะ ป้อหนานเฮาก็ฟังตวยกั๋น สาธุ สาธุ โอ้ อุบาสกเขาก็โทรมาพ่อง เจริญปอน เจ้า กราบไหว้สาเจ้า ตุ๊ลุง แม่สุแก้วเน่อ สุแก้ว ศรีลาภรณ์นะเจ้า ฟังตลอดเน่อ แม่สุแก้ว ศรีลาภรณ์ เจ้า เจ้า ฟังตุ๊ลุงตั้งแต่เจ๊าแล้วเน่อ อ๋อ กราบไหว้สาเจ้า ขอบคุณแม่เน่อ แม่สุแก้วเน่อ เจ้า ติดตามตลอดเน่อเจ้า ตุ๊ลุง โอ้ ขอบคุณ ขอบคุณเนาะ เจ้า กราบไหว้สาเจ้า เจ้า ส่งกระแสเสียงไปปอสำราญเขาเนาะ ปอสำราญเขาตี้อยู่ปู๊น น้ำแพกั๋นเนาะ แม่พะเยา เอา เจริญปอน หนูเผือกอะเนาะ ไอ้จอบุญช่วยเขาเนี่ย เปิ้นก็ฟัง เจริญพร โยมอยู่ไหน ฮัลโหล อยู่ตี้ไหนเจ้า วันนั้นมันตกตุ๊ลุง ฝนตังเวียงแหละตุ๊ลุง อ๋อ อันนี้แม่บุญพินเนาะ เจ้า มันตกไม่เป็นไรอ่ะ ว่า สาธุ เทวดาเจ้าฟ้า เจ้าฝนตกลงมาเน่อเนาะ มันตึงตก กำเดียวเห็นแน่ สักวันก่อน สักวันมันตึงตก ต้องไปเดินมา มาถึงเวลามันตึงตก ถึงเวลาเนาะ มันตกสดมาเลยเนาะ อันนั้นก็ตกไป ไปตกหย่อมๆ มันตกทั่วกั๋น อันนั้นบริเวณกว้าง อันนี้ก็ป้อกับแม่ห้อยเสื้อนี่ลูก เดี๋ยวป้อตี้ทิ้งแม่ เอาไว้เป๋นอนุสรณ์เนาะ ดีแล้ว ดีแล้ว เอาไว้เสื้อนี่ก่อนนะ เอาไว้แยง สักวันมันจึงตก มันฮ้อนแต๊ๆ นั่นก่ะ ระวังลุมพ่องเน่อ ระวังลุมพ่อง หัวปี๋อะ นั่นแหละ มันต้องป่าต้องดอย เพราะต้องบ้านคนเนาะ น่ะ มันตั้งใจพาไปส่งสักกำอะ บ่เป๋นหยังก่อ หลับดีก็ดีแล้ว ผู้ก็ฟังแถมเนาะ พอตุ๊ลุงว่า โห พอเลยกะ อะหยัง โห ตี 3 ปาย ตุ๊ลุงนี่บ่เป๋นหลับเป๋นนอน ใค่มันแจ้งอะ เอา ขอบคุณแม่บุญพินนักๆ เน่อ โรงพยาบาลล้านนา อันนี้ก็เป๋นแฟนคลับประจ๋ำอะ รุ่นแรก เจริญปอน ไหว้สาเจ้าตุ๊ลุง มาแล้ว แม่จันเรือนใส นาบุญเล่าขวัญกั๋นนะ ออกของดีๆ แม่หมอนเมื่ออายุ 96 แล้วเด้ โอ้ 96 แล้วนะ ดูเต้าหลวงปู่ดู จ้า เปิ้นเปิงหนูอย่างเดียวกั๋นนั่นน่ะ เปิ้นเฝ้าบ้านได้ เป๋นปี๋ตี้ลูกหลานบ่ได้มาหาแม่อุ๊ย ป้อแม่เนาะ หม่อนท่าเนาะ 96 ตุ๊ลุงก็บันทึกไว้หมดอะ มันเป๋นปี๋ตี้โควิด โควิดนี่ติดเหลือหลาย อันนี้เป๋นปี๋รวมญาติเนาะ รวมญาติก็คือญาติปี้น้องมาอยู่ตวยกั๋นหมด อย่างปี้น้องตางห้วยทรายนี่นะ ห้วยทรายตางดงป่าหวายนี่ เปิ้นไปเยียะก๋านนอกบ้านนอกจอง เปิ้นมาอยู่กับบ้านกับหอกับเฮือนหมดอะนะ ก็หลายตี้ อยู่กับบ้านกับจองกับลูกกับหลานไปเนาะ เจ้า มีหยังก็กิ๋นกั๋นไปเน่อ อยู่บ้านเฮามันเดือดร้อน กิ๋นไปตำในไฮ่ในสวน แม่นน่ะ แม่นน่ะ ตำเต้าหยังก็กิ๋นไปเน่อเนาะ อันตี้เปิ้นไปเจ้าอยู่ตางกรุงเทพฯ เปิ้นก็ โอ้ ได้กิ๋น โอ้ ไปขอไปกิ๋นได้ เปิ้นจะฮู้จักกั๋นเน่อ อันนั้นนะ บ้านเฮานี่มีกั๋นแบ่งกั๋นปั๋นกั๋นอยู่นะ นั่นน่ะ ตางปู๊นนี่นักแก่เน่อ โตเอากั๋นไปกั๋นไปอยากอะ สวรรค์ของคนมีเงินนะเนี่ยน่ะ กั๋นมีตังค์ก็อยู่ตามปื้นโขน่ะนี่ เร่ร่อน โอ้ เอ็นดูเปิ้นเหมือนกั๋นน่ะเนาะ โอ้ เอ็นดูก่ะ เป๋นวันเป๋นวันน่ะ จ้า เอ็นดูแหละ โอ้ มันคับขันแต๊ๆ จะปิ๊กบ้านก็ปิ๊กบ่ได้นี่ โอ้ ถูกกักตั๋วหมดแหละ เนี่ยก่ะ นั่นน่ะ โอ้ อดเอา อดเอา แม่นน่ะ พ้นไปสักวันน่ะนะ แล้วก็ลดไปติ๊กๆ แล้วเหรอเนาะ วันละ 13 ก็ได้ มีคนต๋ายแล้วบ้านเฮา มีแล้ว สุภาพปกติ ชัดเจนดีเน่อ โอ้ ขอบคุณเน่อ สาธุ สาธุ ตางเมืองฝางยังว่าหมายสายเดียวแฮะ 089 955 6506 ตุ๊ลุงปี้จ๋าน้อยดู โทรมาพ่องลอ สันโก้งอะเนาะ ตุ๊ลุงจ๋าน้อย ตุ๊ปี้จ๋าน้อย แม่ปานีเขา เข้ามาใหม่เน่อ ฮัลโหล ก็เดี๋ยวเข้ามาใหม่เน่อ บ่ได้เปิดลำโพงอยู่ครับนี่ เข้ามาใหม่เน่อโยมเนาะ เจริญปอน ไหว้สาเจ้า แม่บุญยินนะ แม่บุญยินนะ ปี้น้องบ้านล่องเครือกวาวตั๋วแทนมาแล้ว มันของเครื่องมันกันละหัวแล้วดู วันนั้นเนาะ มันเป๋นดีกะฮ้อน ตากข้าวก้ำเนาะ ตากข้าวพอดอะ น้อยแห้งดีบ่รู้ โอ้ นี่กันนี่ นี่ ตากล้วย ตากล้วยก่อนนิดกะ ปิ่นตาอุ่น โอ้ ฟังเจ้าแล้วกะ โอ้ ฟังแต่มื้อเพลงเนาะ ดีกะ ไหว้สาเจ้า ยินดีนะลุงเน่อ ลุงยิน เจ้า เจ้า โอ้ เจ้า ตั๋วแทนเนี่ย นี่สายใต้นะ ตั๋วแทนปี้น้องล้องเขือกวาว แม่หลวงเขาก็โทรมาพร้อมกั๋นเน่อ เจริญปอน สาธุ กราบนมัสก๋านเจ้าค่ะ ดังกอยไปหน่อยเน่อ เอาแฮงหน่อย เจ้าค่ะ โยมจันทา เจ้าค่ะ ใช่แล้วเจ้าค่ะ โอ้ วันนี้ยังแล่นโทรมาแฮะ มัน ฟังนี่บ่ได้หลั่นฟังนะเจ้าค่ะ ตั้งใจ๋ฟังเจ้า อ๋อ เจ้าค่ะ แต่ว่า ดีก่ะ โยมจันทา ทรตัน เนาะ ห้วยทรายเนาะ ธรรม ธรรม เจ้าค่ะ เจ้า เจ้า ก๋ำลังใจ๋เนาะ โอ้ ขอบคุณหลายๆ อ๋อ โธ่ เจ้าค่ะ ตื่นเจ๊า กู้วันนะเจ้าค่ะ ตี 3 ป๋ายตื่นละ มันตื่นเจ๊ามันเกยอะนะ ตุ๊ลุงอันในกั๋นได้ออกรายก๋านก็ตึงตื่นเจ๊าฟังรายก๋านครูบาอาจ๋ารย์ เจ้าค่ะ มันยามอะเจ้าค่ะ มันยาม มันยามนั่นเนาะ เจ้าค่ะ มันตึงตื่นมาก็เป๋นว่ามืนต๋า ตุ๊ลุงก็เหมือนเปิ้นนะ เจ้าค่ะ มันตื่นมาก็เป๋นว่ามืนต๋าน่ะ มันเป๋นคนอย่างอั้น อ้าว เจ้าค่ะ ขอบคุณเน่อ ก๋ำลังใจ๋นะเจ้าค่ะ โยมจันทา ทรตัน จากห้วยทราย อันนี้เป๋นรัตนอุบาสิกาเน่อ กิ๋นตานตี้ไหนเปิ้นไปกู้ตี้ เจริญปอน ไหว้สาเจ้า อันนี้สมเตี้ย เจ้า สมเตี้ย แม่บุญปั๋น เจ้า แม่บุญปั๋น เจ้า เอาบุญมาปั๋นแล้ว ฟังอยู่เน่อ ดีก่ะ ฝนก็บ่ตกด้า บ่ตกเจ้า วันนั้นเนาะ ฮ้อนจังวันเลย เป๋นหยัง มันตกวันใดวันนึ่งก่อน มันมี มันตึงตก แต่มันตกมาไปเดือดเปิ้นเน่อ เจ้า บ่เจ้า เนาะ ให้มันง้างฟ้า เจ้า โอ้ โอ้ หลุดไปแล้วเน่อ เบอร์นี้มาตี๋ โอ้ หลวงพี่ หลวงพี่มาแล้ว ไหว้สา ไหว้สา กราบนมัสก๋าน อ๋อ ไหว้สา ไหว้สา ตื่นเจ๊ามาตึงมืนต๋าเนาะ อันอย่างนั้นน่ะ หลวงพ่อมานิด ถามว่า ถ้าตื่นหลับ ถ้าตื่นหลับต๋าก็ฟังตุ๊ลุงยองเตศน์ เนาะ นั่นกะ น่ะ หลับต๋าไป ถ้าไปหลับแต๊ ถ้าหลับแต๊ก็ลืม บ่ได้ยินเสียงตุ๊ลุงยองกั๋นเน่อ โอ้ วันตะคืนมันฮ้อนสุดๆ เลยเนาะตุ๊ลุงเนาะ วันนั้นกะ เฮาถึงว่าเปิดพัดลมเบอร์ 2 อะ ตุ๊ลุงถ้าอันนอนในห้องแอร์ตี้ห้องส่งเด็กอะ อันเปิดแล้วก็เกรงใจ๋เปิ้นนะ ขนาดกลางวันนี่ก็ให้ดีก็มาเปิด มันเสียงไฟหนักเลยกะ เลยไปนอนอันตี้ปู๊นอะ ตี้ปื้นใต้ถุนนั่น ตี้สำนักงานหลวงพ่อ มันปี้ส่องแจ้ง แล้วก็มันเปิดพัดลมเบาๆ ก็เย็นนะ เย็นอยู่เนี่ย บ่มียุงเน่อลุงเนาะ บนดอยเนาะ ยุงก็บ่มีนะ เนี่ยก็บ่มียุงก่อนเนาะ ถ้าฝนตกก็ให้ แต่ก็กางสุดอยู่นะ กางสุดอยู่ กางมุ้งกางสุดอยู่เนาะ อ่อนมันบ่ฮู้จักหาสุดเนี่ย โอ้ เป๋นกำบ่าเก่าเด้ นั่นกะ วันนั้นเปิ้นต๋ายไปเฮ้ยก่อ เมื่อคืนมา เมื่อวันเกิดนี่ น่ะ สูงเต้าจ๊าง เกิดลูกนะ ลุง ฮะ สูงเต้าจ๊างเกิดลูกตังหัว สูงเต้างัวเกิดลูกตังข้าง อ้าว ไผได้พ่อง ไผได้พ่อง ต๋ายมาเน่อ ปัญหาอะหยังเอ้ย ปริศนาธรรมวันนี้ เอานำกำเหรอ สูงเต้าจ๊างเกิดลูกตังหัวคืออะหยัง สูงเต้างัวเกิดลูกตังข้างคืออะหยัง เอาแล้ว เอาแล้ว สองกำเน่อ ปัญหาใหญ่เน่อ เอา บ่เป๋นหยัง บ่ง่าย เอาแก้ง่อมกั๋นหน่อย ตวยมาเน่อ ตวยมาเน่อ ไผได้ก็ตวยมา ปัญหาของหลวงพ่อมานิด วันพูกจะตวยไปแหมก็ได้อยู่ ถ้าว่าตาน ถ้าตานวันนี้ก็ โอ้ มีรางวัลไงอะ รางวัลเลยฮะ ตาลิโยเน่อ ตาลิโย ตาลิโย นะ โอ้ แต่ว่าก็มาหาเนี่ย เย็นๆ ไว้หั้น ปล่อยโควิดหายก่อน ค่อยมาหากั๋น ไปมา แท้ๆ สาธุลุง เนาะ เอาตรงนี้ก่อนเนาะ อ้าว ขอบคุณ ไหว้สานะครับเด้อ ครับ บ๊ายบายครับ สาธุ สาธุ หลวงพ่อมานิต สำนักสงฆ์ฮอมบุญ เจริญปอน ไหว้สาตุ๊ลุง อันนี้ตี้ไหนเนี่ยฮะ ลืมแล้วแท้ อ๋อ โชเฟอร์ โชเฟอร์ เนาะ ครับผม อันนี้แม่วางเนาะ ปี้หนาน ปี้หนาน ครับ แม่วางครับผม ฟังเจ๊าแล้วกะ ฟังแต่เจ๊าแล้วครับ 3 โมงก็เปิดรอไว้แล้วกะ อันแม่วาง โชเฟอร์ ครับ แม่วาง ครับผม อัน คนขับรถเนาะ ของหลวงพ่อสุทธิญาณรังสีอะเนาะ ครับผม เจ้าคณะอำเภอแม่วาง ครับ อันหยังก่อ อันบ้านอะ บ้านหยังก่อ เมื่อกี้ลืมบ้านนะ บ้านเหล่าป่าฝาง ครับผม นั่นเหล่าป่าฝาง เฮาก็มากึ๊ดว่าใหม่ป่าฝางเนี่ยนะ เหล่าป่าฝางอะเนาะ เหล่าป่าฝางครับ อันตี้ศิริชัยนิมิตก็แม่วางนะกะ แม่วางนะครับ อ๋อ บ่ไก๋กั๋นหรอกครับ ไป 3 กิโลครับ ก็เกยไปนะกะ เกยไปตานเตนน่ะ ปี๋นั้นน่ะ ไปตวยอาจ๋ารย์พระครูเขา ครับ เป๋นก๋ำลังใจ๋ โอ้ ขอบคุณปี้หนานเน่อ ขอบคุณหลายๆ เน่อ สาธุ สาธุนะ อันนี้โชเฟอร์เน่อ โอ้ ป้อสงวน ฮัลโหล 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 บ่ใจ้กะ เอาเข้ามาใหม่เน่อ ป้อเจดีย์สามยอดอะ ป้อบุญตัน บุญตันเนาะ เอิ้นเอ่ยไปตางครูบาอาจ๋ารย์เน่อ ตี้เปิ้นฟังกั๋นอยู่เนาะ แม่จรูนก็หายไปเน่อ แม่จรูน ป้อไพบูลย์นะ ฟังกั๋นอยู่จ๊ะ ไปตางเกตการาม หลวงป้อพระครูไหว้สาเน่อ แล้วก็หลวงป้อไหว้สา หลวงป้อพระครูโชติสุวรรณสอน ตุ๊ลุงก็โทรไปหาเปิ้นเหมือนกั๋นนะ อ้าว เข้ามาใหม่ เจริญปอน เจ้า ใต้ปัญหานะเจ้า เดี๋ยวขอเดียว แล้วคือเดี๋ยวขอนึ่ง สูงเก้าจ้างคือลูกตังโมนี่คือกล้วยนะเจ้าเนาะ เจ้าเดาเอาได้ คือแจ้แดงเดียว นั่นตั้งข้างก็เดี๋ยวคือแจ้เขาก็เน่อ เอาปันตนโดยตอบเนาะเจ้า ไหว้สาเจ้า อ้าว แม่น้อยใต้มาได้ของละ ได้ โอ้ เข้ามาใหม่เน่อ เอาใหม่ เอาใหม่ เดี๋ยวมันเต้นปืดลำโพงอะ เข้ามาใหม่เน่อ เจริญปอน ไหว้สาครับ ตังใดจ๊ะ โอ้ ตุ๊ปี้อะ ตุ๊ปี้น้อย ไหว้สา ไหว้สา เปิ้งคนเฒ่าเปิ้นว่าเนาะ ทุ่มเต็มเลยค่ะ ตุ๊ปี้จ๋าน้อยมาละ ขนาดนั้น เอาฟังมาตะลุมไหว้ห้าละ ตึงวัน โอ้ ตื่นเจ๊ามาได้ นอนบ่หลับ มันฮ้อนครับ วัดสันโค้งอะ วัดสันแห้ง แต่สุมา เด้อ สันห้าง สันห้าง วัดสันโค้ง วัดสันแห้ง ตำบลบ้านหลวง อำเภอแม่อาย จังหวัดเชียงใหม่ อ๋อ ตำบลบ้านหลวง บ้านหลวงนะปูก็มีได้ อันจอมตองก็มีลอ ตำบลบ้านหลวงอะ ครับ ตำบลบ้านหลวง อำเภอแม่อาย ให้กำลังใจ๋คนเฒ่าด้วยเนอะ ตี้โทรมาติดนะ น่ากะ อินดูเปิ้นน่ะเด้ อินดูเปิ้นกะ โอ้ ขนาดปะโถ แม่นน่ะ แม่นน่ะ คนเฒ่ามอบไว้บ่ว่ากะ รบกวน รบกวน โอ้ คนเฒ่า ไปว่ารบกวนเนอะ ขอบคุณ ขอบคุณหลายๆ เนอะ ตุ๊ปี้จ๋า สาธุ ตุ๊ปี้จ๋าน้อยเนอะ นี่นะ วัดสันห้างนะ แต่ก่อนไปอยู่ตวยครูบานัน เดี๋ยวนี้เปิ้นมาอยู่ตวยครูบาแก้ว เจริญปอน ไหว้สาตุ๊ลุง มาแล้ว พ่อบุญมี พ่อบุญมี ครับ โอ้ พ่อบุญมีเปิ้นโทรมาหลังไมค์ ก็เติงหาตุ๊ลุงนะ เอ้ยดู มา ฟังได้ มันฮ้อนนะ แต่เฮาบ่ฮ้อนใจ๋ ใช่ไหม สวรรค์ดิ สวรรค์มาถึงตกเนาะ ก็มันตกไปเดือนหนึ่งเปิ้นเนาะ ฝน น้ำ อาบ ต้องอาบน้ำ ไปฟังอาบตวยเนาะ หาแลงเนี่ย มันสะสาง มันล้างอากาศอยู่เนาะ ครับ แต่มันล้างอากาศ หาตี้ 2 ตี้ 3 ก็เปิดตุ่มขังน้ำไว้ ครับ ขอบคุณป้อบุญมีนักๆ เด้อ ครับ เป็นกำลังใจ โอ้ ป้อบุญมีนี่ ดีดสีตี๋เป่า เป๋นนักร้องฮ้องเพลงได้หมดอะ ป้อบุญมีนี่นะ บ่ใจ้ธรรมดาเนี่ย เจริญปอน ไหว้สาตุ๊ลุง มาแล้ว มาแล้ว ฟัง มาแล้ว แต่เจ๊าแล้วเนอะ ติดสองเตื้อ สามเตื้อแล้วนะ แต่เจ๊า ป้อบุญมี เดี๋ยวนี้ป้อบุญตัน เจดีย์สามยอด มาแล้ว ว่าโทรได้อย่างไร ฟังกั๋นมาตั้งแต่เจ๊าอะ นั่นกะเนาะ โทรมา ไก๋ก็จ้าง ไก๋ก็จ้างเต๊อะ เฮาถึงจะโทรเนอะ มันเป๋นหยัง สูงเนอะพ่อเนาะ สูงกั๋นไปพ่องอันเนาะ ได้ยินเสียงกั๋นก็ตึงม่วนนะ หมู่เฮา แต๊อะ ตังตาตุ่ม ตังสันกอลุงก็หายไปนะ ตังมีมา ตังมีมาปู้น สันกอลุง ฟังเจ๊าแล้วเนาะ ฟังแต่เจ๊าแล้ว ดีละ ดีละ ไหว้สาตุ๊ลุงเน่อ เป๋นก๋ำลังใจ๋ ป้อบุญตัน ป้อบุญตัน สาธุ สาธุ แม่หอม แม่หอมมีมา แม่จันหอมเขา เจริญปอน ไหว้สาเจ้า มาแล้ว เกศกาลาม โอ้ ตื่นแต่เมื่อตี 2 แล้วเน่อ โอ้ ตื่นเจ๊าแต๊ ปลุกไว้แล้วก็ตันเปิ้นเสีย แม่จันติ๊บ ตกมันเนาะ นั่นน่ะ ได้ไปตังเลยอะ หงุดหงิดขนาดเลยเนี่ย อดเอา อดเอา ตุ๊ลุงก่อน ปะโต บ่ได้ไปไหนแหละ ลุงนะ ไผก็มานิมนต์น่ะ กระดานก็ว่างเปล่าบ่นี่ สตางค์ใบ 20 มีความหมายขนาดนั้นเดี๋ยวนี้ ก่อนนี่เอาปันน่ะ น้อยปันน่ะ นี่สตางค์ใบ 20 นี่ พอดีแล้ว โอ้ ได้ขี้ติดแล้ว บ่ได้ไปฮับตานน่ะ ไหนกะ ฮับตานก็บ่ได้ไป ไปไหนก็บ่ได้ไปอะ กิ๋นผักกิ๋นไม้ไป วันนี้ตำน้ำพริกน้ำปูนี่ วัดก็บ่เปิดสักบ่เดียว ปิดอยู่หั้นน่ะ นั่นกะ เป๋นหยังเนาะ รวมญาติเนาะ อยู่กับวัดกับวา อยู่กับบ้านกับจองไป รวมกับสลามายกั๋น นอนยุบหนอกองหงออยู่หั้นน่ะ แต๊กะ ขอบคุณแม่จันติ๊บนักๆ เน่อ ก๋ำลังใจ๋ โอ้ ขอบคุณ ขอบคุณ เอา ต่อไปสายสุดท้าย ไผบ่เต้าบ่เต้นก็แลงบึ้นกำๆ ผู้กำๆ เน่อ เอาสายสุดท้ายก่อนเนาะ เจริญปอน เอาสุดท้ายวันนี้ลูกหล้าของหอมโทรหน่อย โอ้ ปี้น้องดอยคัง ทางดอยคัง แม่อมร เจ้า ไหว้สาเจ้าตุ๊ลุง ดีก่ะ ตื่นล่า เฮ้ย เมื่อคืนมันฮ้อน คนนั้น มันฮ้อนเกินไปก่ะ มันฮ้อน เจ้า เมื่อวานก็บ่ได้ไปไหน ตัดหอมหม้อตุ๊ลุงเอ๋ย โอ้ ดีก่ะ ได้ทำงานก็ดีละ ได้เยียะก๋านทำงานก็อัน มันอยู่ตั๋วเดียวก็ว่า ว่าตุ๊ลุงเขาเอาขุนเหล็กอะ ขุนเหล็กมาอยู่ไว้ปื้น เอาไว้ปื้นโฮงน้อย โฮงใหญ่นะก่ะ โฮงใหม่นะ มันเปิ้นเททำบุญระยะ กั๋วฝนตกใส่มันจะเป๋นขี้เหม่งนี่ หลวงพ่อว่า เอาพระน้อยเขาสามสี่ตุ๋นนี่ ตุ๊ลุงตุ๋นเดียวนี่เอายัง เอายังอะ เขานี่หูอิดหูอ่อนนะ ตุ๊ลุงนี่ ปุโธ่ เสาโฮโฮ โอ้ อันพระน้อยก๋ำลังเขาดีอยู่ มัน ติ๋วแลน ติ๋วแลนเนาะ ย่างหื้อพ่องก่ะบ่าเนาะ ตี้จริงนี่ตั๋วเก่าใค่ย่างได้ แต่ว่าชุบม้อยก็ย่างหื้อพ่องก่ะบ่า ตี้จริงลุงนี่ใค่ย่าง เขาก็บ่ย่าง เขาก็บ่ย่าง โอ้ ชุดได้กิ๋นยาพารา 2 เม็ดอะ ก๋านตั๋วก็ดี ลุง แม่นอะ ได้เยียะก๋านตั๋วก็ดี ถ้ามันลืมอะหยังไป แม่นอะ แม่นอะ กึ๊ดว่าบ่มีหยัง อ้าว ขอบคุณแม่เน่อ จบเวลาตุ๊ลุงพอดี เจ้า พูกโทรมาแถม พูกโทรมาแถมนะ ขอบคุณกู้เสงกู้สายเน่อ ศรัทธาไผบ่เต้าบ่เต้น แลงบึด แลงบึดตุ๊ลุงจะเตศน์ธรรม สัจธรรมแห่งชีวิตนะ เป๋นธรรม ณ บัดนี้นะ แล้วก็จะเล่านิทานตวยเนาะ แลงบึด 3 โมงเถิง 5 โมงเนาะ พูกก็จะเอาธรรมมาเตศน์แถม เอา สายตี้ 1 ยายน้อยกาดนัด สายตี้ 2 โยมพิสมัยแม่ริม สายตี้ 3 น้องเบี้ยวนักร้อง ร้องได้ทุกสไตล์ ทั้งสตริงและก็เพลงบ่าเก่า